ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ကနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ရှင်။ပရိသတ်များရှင်။အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းတွေကတော့ဆောင်းရဆရာမိုးတောင်ရှိသားထားတဲ့ပါရမီရှင်ပထမအောင်နိုင်ဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းကားကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဒီဇာတ်လမ်းလေးကိုဆရာရဲ့ခွင့်ပြုချက်နဲ့ကျမဖွေးဤကတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်။ပရိသတ်တွေအားလုံးကဇာတ်လမ်းအကြောင်းအရာလေးကိုမတင်ဆက်ခင်မှာကျမတို့ channel လေးကို like and subscribe လေးနှိပ်ပေးသွားဖို့တောင်းဆိုချင်ပါတယ်။အသေးသေးတင်ဆက်သိရှိဖို့အတွက်ကတော့ဘေးနားခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်။အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်။ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါလိမ့်ရှင်။အောင်နိုင်ဆိုတဲ့ကျောက်ကထိုးဆန်းတဲ့လူတယောက်အဖြစ်ဒီကဘာပေါ်မှာမွေးဖွားလာတော့ခမားတို့ကိုအထွေအထူးပြောပြနေစရာတော့လုံးမမထင်ဘူးပြ။ကျောက်ကိုမွေးတော့အမေရခက်ခက်ခဲခဲကိုမွေးခဲ့ရတာဗျ။မွေးချိန်တန်လို့တက်အိမ်လဲပွင့်ရေမွာလဲပေါက်ပါလျက်နဲ့ဘိုက်ထဲကတော်ယုံနဲ့မထွက်ဘူးလေဗျ။ရွာကနားလေတက်ကြွန်းသူတွေကအဖေကိုဟဲ့အောင်ဝင်းကိုမင်းတို့ကလေးကနည်းနည်းရရမဟုတ်ဘူးရွှေထီးဆောင်ပြီးမွေးမရလိမ့်မယ်ဆိုပြီးပြောလို့အဖေကရွှေထီးတက်လက်ပြေးဝယ်ပြီးဆောင်းပေးလိုက်တော့မှရှောရှောရှူရှူနဲ့မွေးလာရတဲ့ပြို့ကျောင်းရဲ့ထူးခြားချက်ကဒါတင်လားဆိုတော့မကသေးဘူးဗျမွေးရပါရှာမှအနီဆက်လေးသုံးဆက်ကလေးပါလာသေးတယ်ကျောက်ကိုမွေးပြီးခုနှစ်ရက်ပြည့်လို့နေမေကမွန်းတက်ပွဲလို့တော်လေဘဲကမှန်းမသိနဲ့ပေါချလာတဲ့ဝိဖြူစင်ကြဲဝိအဖိုးကိုတရားရောက်လာပြီးကျုပ်ကိုအောင်းနှိုင်းဆိုပြီးနေမေပေးသွားတာလေဗျဟောကျုပ်အသက်၅နှစ်တင်းတင်းပြည့်တဲ့အချိန်လေးရောက်ရောရသေးကြီးတပါးရင်ဝိဖြူစင်ကြဲဝိအဖိုးကိုတရားရင်ကိုအိမ်မက်ထဲမှာစပြီးဆုံးရတော့တာဗျအိမ်မက်ထဲမှာသူတို့ကပြောတယ်ကျုပ်ဟာတာမန်လူပုဂ္ဂိုလ်မဟုတ်တဲ့အကြောင်းလူသားတွေကိုကဲတင်မို့မွေးဖွားလာတဲ့လူတယောက်ဖြစ်တယ်ဆိုရင်အကြောင်းတွေပဲပေါ့ဗျာပြီးတော့ကျောင်းရဲ့မွေးရပါဖြစ်တဲ့ရှာကအနီးဆက်လေးသုံးဆက်အကြောင်းကိုလည်းရှင်းပြတယ်အဲ့ဒါလူအယောက်တသိန်းတသန်းလောက်မှပါလာဖို့အလုံးအင်မတန်မှရှာပါလို့နဲ့မွေးရပါစေတလုံးအမိတ်အာနာပိုင်ရှင်ဆိုပဲဗျာအလုံးပြင်းထန်ပြီးပုပ်ကိုလူနဲ့များစွာနဲ့အမောက်ပယောကမှန်သမျှကိုလိုသလိုထိန်းချုပ်ပြီးစေခိုင်းနိုင်နေတဲ့ဗျာကျောင်းကိုလေညစဉ်ညတိုင်းအိမ်မက်ထဲမှာဂါရာမန္တန်တွေအင်းစမပညာတွေကိုသင်ကြားပေးတော့တာပဲဗျအခုဆိုရင်ကျုပ်ကလူသားတွေကိုအမျိုးမျိုးဒုက္ခပေးနေတဲ့ဆုံးကဝေမကောင်းဆိုးဝါးမှန်သမျှကိုကောင်းကောင်းကြီးရင်ဆိုင်နှိမ်နင်းနိုင်နေပြီပေါ့ဗျာမရဏသိမ်းမင်းဆိုတဲ့ကဝေရစာကြီးကိုလေနှိမ်နင်းခဲ့တယ်နောက်ပြီးလိမ့်ပြတထောင်ငနက်မောင်ဆိုတဲ့ပြင်ဆက်လက်မှောဆရာကြီးကိုလေအတန်းလူပြီးနှိမ်နင်းခဲ့ရသေးတာဗျအဲ့ဒီမှာငနက်မောင်ဆိုရင်မော်ဆရာကိုတော့ကျုပ်အသေးအလေးနှိမ့်နှင်းခဲ့ရတာဗျဒီလူကလေကျုပ်လိုပဲမွေးရပါပါရမီရှင်တယောက်လေဗျဒါပေမဲ့သူကမကောင်းတဲ့ဘက်မှာထုံပေါင်းမဲ့ပါရမီပါလာတဲ့သူသူသာအထက်လမ်းစဉ်တွေကိုကျင့်ကြံလိုက်စားခဲ့မယ်ဆိုရင်အခုချိန်မှာကျုပ်ထက်တောင်တာနေမှာတေချာတလောက်ပဲဗျလူလေးအောင်နိုင်မထသေးဘူးလားတာနေမြင့်နေပြီထလေကွယ်ထထလူလေးအစာပြေစားရအောင်ဟာကျုပ်အိမ်ရထဲမှာအတွေးကောင်းနေတာနဲ့အဘကလှမ်းအော်နေတာဗျဟုတ်ပါဗျဒီအချိန်ဆိုရင်ကျုပ်တို့မိသားစုမနက်စာအစာပြေထမင်းချမ်းလေးစားနေကြဗျကျုပ်လေးအိမ်ရထဲကနေကုံယုံချပြီးမျက်နှာသေးကိုလဲတန်းစင်ပြီးရနေအိမ်ရှုထွက်ခဲ့ထမင်းဝိုင်းမှာအဖေနဲ့အမေကကျုပ်ကိုစောင့်နေကြတာဗျအမေလက်ရထမင်းကြုံလေးရဲ့စက်သားချောင်းမီးဖုတ်စီစမ်းလေးနဲ့ငပိချက်တစ်ခွက်ကစားပွဲမှာအစင်သင့်ဖြစ်နေပြီဗျ။တာအိယာထာနောက်ကျနေတာနေများမကောင်းလို့လား။မဟုတ်ပါဘူးအမေ။တာညတတော်နဲ့အိမ်မပြောင်းလို့ပါ။အမေကကျုပ်ထမင်းဝိုင်းထဲဝင်ထိုင်လိုက်တာနဲ့နှစ်ဖူးလေးကိုဆမ်းပြီးတမ်းမေးတာဗျ။ကျုံရဲ့မိဘတွေကအဲ့ဒီလိုမျိုးဗျ။ကျုံနည်းနည်းလေးမူးမမှန်တာနဲ့ဂယုတဆိုင်တွေကိုမေးတော့တာပဲဗျ။အခုချိန်ထိကျုပ်ကိုခလေးတယောက်လို့သူတို့မျက်စီထဲမှာမြင်နေတော့မှာပဲဗျာအေးပါကွယ်လူလေးဘာမှမဖြစ်ဘူးဆိုရင်ပြီးတာပါပဲကဲကဲစားစရာရှိတာစားကြရအောင်ပြီးရင်အဘလေထဲကိုဆေးရအောင်ပါကွယ်ဟုတ်ကဲ့ပါအဘကျုပ်တို့စားတော့ပြီးတော့အဘကတော့လေထဲဆင်းသွားတယ်အမေကတော့နေလက်စာအတွက်ချက်ဖို့ပြုတ်ဖို့ဈေးကိုသွားပြီပေါ့ဗျာကျုပ်လေးမနေ့တိုင်းပြုတ်နေကြဖ
Hayashiko, Gaba di lakan, a yashiminago, mita bovirani, Betty Saini rabia, Edilo Betty Saini ini, Jo the deed to tell Lidwadlo Piedwari. Biro narema, Gile emiavi, Oza ana bari, a tantaku willari bia, Lule, Ma onai? Ha? Di etanga, Josia paye de ye, a tambia, Jo wana dora bio. Mosia nganamajo. She sang nanny meteo, Bayadeo, Joga the Diani Alibia. Ba Bayade lai? How bari, Lulie? Wana laita, Bayadee. Da Bayadeo, a jan the Diani la. Eh, Bayadele, Namiego the Diabare gue. Mosia nganamango, Nami and Ayubi, Ludarine, a talent pina shinjirie, a tabam yaswao, Gagwe nankeraoli, Bayadea. Taru colo, Masomavo, Lule. Hokeva, Bayadi. Tane, Tasi, Bayadi, a coolara. Tatake Samya, she de lai. Shiva bigo, Lule. Namu, Bayadia, Biota bibi, Mahola. Namie, Edi, Mosia dio. Nay, Nilo, ah, mimine, Bialabi. Namiego, Waysa danga, Paterma goro girine. Say at the Kenriga, Paterma wego, Timime, Sorali gue. Ha, how da me? Da, a metame pianida, bayadia. Eh, a cool, but a me bogo zirine, say at the canrile, so ni jawabi, lule, eh. Era down tinebe, waysa dango, can ye sala kebaro, nami? Ho, ho keba, bayadi. Eh, nami laya lenta shama, two sane a sharine, a care came musongoli, don't do yale me, gue. Barriwe, don't nevasi, lule, eh. Ane du miao guni bi, magaudugo, pesha shilelo, loyago kai sala kebagwe. Hoke, sechaba bayadi, ta bayadi e soma owara sagao, a tataso lena bame. Ta du, ta du, ta rubagwe. Ho, joye a dre ayoma, bayadi e bongiga, piagane biaudabi, saga biodale, mejaya obio. Taso, bayadi, Bian jiao da bi chen ma ye bia. Zhou guo ro wei sa zhang wu, a xiao la bu a mei ba da bi bia. Wei sa zhang su ra, di ga ni a lu yi me zhe ma wei gua bi, lu du a xiao bang me xi ni, dou ne ji tie ma xi ra bia. Da me lu ri a ni ni, be lu ma me zui me mi, me yao xi nan ni ni ya bo bia. Be chen se ba du, de qiu de li lao da, mie zui ya ra bia. Zhou ga ro, a bie ma zhe ka ma me yao pu wei mi. A matema, Bayadene, Daitoji, Boya Karua, Kotwa Pulu, Kanakana, Shapu ne Bayabia. Heta, Bidiji Gami, Mungungangani, Barimia, a drain lunirale, gue. Ho, Amiro, sing up, Yana Bibia. Jole, Bidio, Piasima, Pianchebi, Aminago, winter letter, Bobia. Ami, Ta Amiu, Takula, Quintantelobia. Eh, Bamiale, Luli. ပြောလေကွယ်တချို့တော့မဟုတ်ပါဘူးအမေဒါခရီးတစ်ခုလောက်ထွက်เสียရှိလို့အမေစီယာခွင့်တောင်းချင်လို့ပါဟေးလူလေးဟိုတလောကလေအမေတို့မရှိတော့ခရီးထွက်သွားသေးရေမဟုတ်လားအခုကဘယ်တော့သွားအောင်မလဲတားရေဒီတခါအရေးကြီးရေအမေမဖြစ်မနေတွားရမယ်ကိစ္စမို့ပါခက်ကြော်ရပါဘယ်မင်းအဖအမေကိုဆူတာခံရအောင်မှာပါလားအေးလေ Nata, Mepimene doya me surole, Dwabogwe, Jesua, ame, Setawa, Dagi sari biane, Engo amieson piana kemama. Dane, da akutome kiga, Nenero shele meno, ame. Ibagwe, Lankima, Asasa, ayaya, can you say ba luli, eh? Amega, miena, matamiane, Setele swebi, now be mibo jane, windwabibia. Ibobia, the romali, ตาตมี้สุโลอ่องนายสุเรเจ้าติหยอดเทชี้ดาลีเปียอเมเซมกาวผิดตัวราติเมเมมะจั่นไหนมูเจ้าเลอเมเสียคุยมิ้วเช่ยาราณีอาเจคยีถั่วโพเปลี่ยนเส้นยาราเปียล้วยเอเลตะลงเทโออะเวสาตะซงณะซงเยเจ้าตะเหมี่ยวทาเรเปญญารีณีซีเยทาเรเอรื่นสมารีโกเท่ไลเจปี้รอเจ้าตะคามะมะต้องผิดติเรเชยาสากูเปียปะแดเมียเซนซีละสุลีโกเลเท่ไลเจเปีย
Chau gu bhe dwa ra li bhyao. Aalong asin tin phit chau, chau phaya gu u dai de. Baya tin gu li, sain thay ga aayun piu bhi, shi kho gato lai de. Biro ma, ame gu shi kho u cha lai de bhyao. Ame ga ro, thong san atai, miyayin li ta san san ni, su ri bhe sha wa li bhyao. Di lo ne, chau yu ha re ga ni, sa tin chua la ke ni. Ame bhyo ya yin, sain thay ma, wan da bhyo shui ni ra ro ame me bhyao. Wai sa ta ngu shao ta ni, Chau ka bata man bwe go, sharo ma li. Edi bwe go, shabi. Chau ka bhasa piela ma li, sura go. Dwe biro, loko shinko ni da po. Chau shwari ya ni, tau shao maya me na bi, khan yin sa la lai ta, ne ra wino me piu. Di a tai so me pien che bu. Ne mo in ki, ko na siya tkhu khu ro, shama piema ba li. Dore tau ne cha, nya ji mo chau santa wa wa ni, shao toa ni lo me pien bu bia. Tak macam apa objek, sienna ya tu, dari letero ngau tulai ya rabiu, jiara jorai jani, dekau wakau temari, syai sautari, dari le pime temai, jauh le, dari le siu, kata tobe lantau lagi, dari na ya tu, atema, sienna si mii le tontaran tui, dasu jiara ya tu, sienna tengjawi biu, jauh le sienna ni, atem biu lagi, atema lusi labiu. Jauh ka, kiri dua dia apa? Tanya lau, dekau rosia melapia. Ho, jauh ye sekarang sana. Atega ni, mema je dia cuarari. Ataga lau, lese wujud lau, si me tiarai pia. Ata piu piu, mielu mielpan kagang aw me pia. Jauh ko mielu, anu dua mau me. Ni apa tu le? Di ni aga, lu tu asal bau ni apa? Mema piu sen, ni pasai ya lu la. Hi. Baya basan li, mati bau bia, jauh ka kayi dua dia ba, nyaji mo chong mo, kayi masa chano lo, di ma danya da, kayi tatao, dekho huyen taona ba bia. May ma jia jauh ko, mati ngat lo, su su ye ye sa jie, cha biyo mene di ra bia. Ne basan lo lai te lu maho ta, te cha la, ngaho mle ne no, ne na me belo ko li. Haa, maho bau bia, jauh na mea ao na maa. Kamiya piyore basan sure luo li, jake mati ya bao. Kao mi, ta so ye no, ne di ma danya nako lo siya maare. Wenge wa, jensu bawe bia. Jau le, kwen piu cha ya ra ne, ee le te go, lewe la ta bo bia. Ha, jau a te go we mo, che le la yong me shi di ra biu. De tuku lo, ta wong wong mi tan zi ne, to tua ka ao, lo ye dua ra bia. Jau le, xiao tiye su ro le no ra biu. Eti maari, mei maji a, jau ko hlaji bi, an o teile ne miyana ne, mei ba yo biu. He? Ni ya ba le? Nga da taare sa dwi, ni wei la ra ne, a gong bia gong mi. Ni nga ta me lu su yi, nga ye piena sa dwi a, bia siya a jau mishi u. Jau le, ma pong kwe jana ne, a me a taime biu biya wo, song piya lai mi e. How de? Jau ka kwane ye ta da mi re u, Kūnyi gētī bēnī lī, ātēn lēn pīnyā shī tīyāo bī. Hī, ngā tā tārē sī gā, tōyōn tēyōn sīyārī mē pīnāy mū. Ākū rō, nī gā cī lēn lī lēn lē tā nē lī, ngā yē sētrī, ākūn pīyā tūyā tūyā bā lā. Hō bā lī, jau gā mūy yā bā, sētā lō āmī bāshī, bātēn mēn āo nāy sūrā bī. Hā, jau sākā sōnā nī, mē mā jīyā jau gū, tāyīn Biro tuwa jauku, tangnong memene piyodin ra bia. Siya li, kona mati lu, sakao mama chantan piyomi ra, kwelo bi ba. Wimiyu wa ne siya li ye. Ha, ta ba, melo ba u, jau bwile miyu wa u bia. Jesu jina ba re, siya li au na ye. Ate o jwa ba siya li, ate o jwa ba. Jau le akku ma we, ate go weya ra biu. Dete o siang ma, Jauh anak tengok apa? Dah he ma, pakai kalai telung ni, piu piu pui pui, cecia kalai ni le dia, ini dah o, dua lagi apa? Ge, sozam mau, kamyah betul ni, baca jauh ku, dini apa ni? Cuma ni meja, memang salo kawari siali, siali ku, siang piu ya ino, cuma ka, sana jauh kui, sang piu si mama, berana demi sore, kui ya sajiu. Siyaa li tau ti lai dong a, pa chan man ao nai su re ne me ha, song kwee lo ka ma,
piana nikelo, tini raba. Oh, dilola, daso kamyaga, sana joga we so pushemo. How bad is yali? Alolibia, lessa da do, joga shasha baba, so diani, la dre nida obia, kamyaro tiang pioyano, so go weary logama, so pusude emu saga, tata shi abia, so ne tema, alo shaba loni, duroga so munelu. So ya maboya. Quantara ro, so pu sura, luda rigo, do rota miotare, pinarine, mabusa tabu, don't come a beta tabubia. Luda rigora, do roga, piami gunitara. Tata songa wirigaro, do rolo mahobu, luda rigo, don't copy, pusa taralibia. Jolie, memeza, sorry, so pu mago tibi, saga piensa layari. Come ya, beloja oculo. Ludo manide donna tema, lani rare. Biro di bacatia caliliao, camiane patoli. Di dilo vasiali. Digalia, jamane, paloma madosa babu. Digaliha, gawibian basani. Tu mema, wandrinso memiarui, galiva siali. He? Balovia, gawibian basani. Wandrinso memiarui gali. Hola. How bad is siali? Jo jabura. Gawine soniha, a jang de lo bumper cainau, galim mea nai mulu, di taraba. Ho, ho baris yali. Tabi me, bumper lo tusa soa shala yili. Edi galiha, wendu gawili pialabi, bello seyam yuma, machine piana au, pianya soa tate, gawiji piadwa tabari. Oh, edi lula. Dapi kamya, digleo, durulatea, baja kola ali. Dilo vasiali, digaleha, duro letema da soe, ludarine, a tella sea di edra, anti emiare, gawe soji pila maba. Erata, duro letea colavi, jama diniama, labiro bong on yarabo. Digaleo, jama pusu piotami, gaune bago, lanjang bian belae, duha ludario, gaunjo piumedu dia, pila maba. Ha, da soe no. Joe, when that me barabia? How do hope barry? Dabby may a curro, Jama bonded in the owl, do roti dobby siali, Dinyarao, do ro lie lama, Erajao, Conaga sialego, Basay lulo timmy, Pioso miraba, Gaysa mishibao, Joe she name me. Saya payetia, Jogo, Gondu game a gondu bailo, a mere miniaba, do roda lavasi, Joe come yao gony mammy. วันอะไรจ้ะเสียลี่พ่อปกติมาไอ้ดีเด็กเลี้ยงโชคดีทั้งหัวเราอยู่แม่ไม่ชอบก็เลี้ยงกูปกติอันนี้ชีโตลารีที่เรามาก็เลี้ยงกูเตะชามีอะไรเสียใจเลยเปล่าอาตั้งก็พิวบีลูกเกินเดียวไปเจ้ากูมีโน่งงเสียบีเปลี่ยนไปเนี่ยน่ากันหรอลูกกูโชคดีทั้งหมดเปล่าเจ้าเลยก็เลี้ยงกูเปลี่ยนไปเปลี่ยนไปเลยจ้าบ่เปล่า เอ็ดดี้เชื่อมาไปโจทย์ที่อันนี้เด็กเป็นเด็กกันอยู่ช่วยเพื่อแต่หนุ่ยเจ้าเล่าเนี่ยเชื่อแต่จริงอยู่เจ้าเล่าอย่างไรอยู่เสียเลยตัวเราอย่างไรดีกันเลยว่าเสียเลยเลยเถอะเทเกียบยาสิแม่ไม่สั่งก็จงจงชี้แต่เนี่ยเปลี่ยนไปเจ้าเล่าเถอะก็เลี้ยวเชื่อไปปีรอเชื่อไม่ก็โจทย์เปลี่ยนไปเจ้าเปลี่ยนก็แล้วช่วยตัวเราเจ้าเลยก็เลี้ยวชี้ทางอันนี้ เปลี่ยนเงาแล้วจีเล่าจ้าบ่เปล่าฮะจอร์เรียนี่เด็กเป็นเด็กกันอยู่ใช่ป่ะช่วยไปช่วยหลานจ้าระแต่เป็นจีรีแต่เป็นจีรีเปล่าเนี่ยเรื่องเก่าจีรีละแค่น้ากูจีรีอ่ะสบายจีบ่จะลงสาราสีเลยในเรื่องจีรีสุระอันนี้สังจีจะเที่ยวเพียงทางเรื่องใจมาเปล่าเห็นตอนเป็นเงาจีเล่าสีเลยไม่เล่านี่นี่เย่เย่จีรีเนี่ยสมผิวมาไม่เหม็นสาวก็ใส่จีนี่อ่ะเปล่าเฮ้ยเก่าหนุ่ย บ้าเสียจริงเลยที่กองมาเอาเข้าชูบีอาเต้ตั้งหลายปาร์โรละขัดแย้งจังใจเลยสกัดแต่เนื้อจูตัวเราเนี่ยโชคโชคอาตาเมเมเน่ไม่มาจีเดียวทั้งหลายเปล่าทำไมเอเนจิโอเล่สาวทัวจีเสียชาตาเลยจ้าเมเมนซาเปล่าเลยวันจันทร์ส่งเมียเมียไปพิมาวเปล่าฮะต้องยังสกัดเอาจ้ารอมามาจีเฉลี่ยเลยแต่ไปจีต้องงงอ่ะเสียงเอาแต่จีเรนเนอเฮบีเมเมนซาเสียกูพิลาจ้ารับเปล่าแกเห้
ไม่รู้แต่ยังสูดีฮะไม่มีสาวตัวสิ่งเปลี่ยนเวลาเลยแต่บางทีต้องเอาสูดีเนี่ยแล้วมีเปลี่ยนไปเปล่าตัวเล็กก็ชั่วเลยสูดีฮะเพียงอย่างสูดีเปล่าไอ้ที่สูดีฮะเปลี่ยนเลยแต่บางทีต้องเอาเป็นไปเปล่าฮะสูดีไปจ้าวเขย่าเลยแต่บางทีต้องเอาเป็นไปเปล่าอ่ะต้องมาจ้าวเลยก่อนเลยเนี่ยเราไม่ใช่ยาร่ะ อาตอมจ่าเลยก่อนเลยเนี่ยเราไม่ใช่ยาร่ะอาซาจุยาร่ะไปอาพัดเจนีฮะวันนี้ส่งเมียก็ยิ่งอยู่อ่อนเหนื่อยแต่บางทีเราไม่ใช่ไม่ใช่เปลี่ยนไปนานเลยส่งผิวมาเหม็นสาบไปก็เลยจีนามีฮะก็มาไม่ได้จีนง่ายก็เลยเปลี่ยนไปซะไม่เป็นไรมั้งเหรอเนี่ยเราเลือกเทมาส่วนที่ก็เลยอ่ะลูดารีก็จะขับไปไหมก็วิ่งโซจีเพื่อนละมาเหรอแต่จีนี่เรียกก็มา我讲表扬对了不？完全从门面的黑，哈！完全从门面个，吃钱没？米老鸡撇大米表，哎，这米老鸡啊，送票嘛，门面上是有，小弟也变回来了表，门面上个嘞，人人把狗三米，票要十转的涨来着，哦，门面个嘞，变伢涨三差嘞，米老鸡啊嘞，票要十转撇边，这撇撇呢，门面上是有，转回来那边表。 米老鸡有涨的，慢慢上海看那个鸡啊，这三三涨哪了？叫米老鸭嘞？阿妹嘞，对吧？米？哈，大米，大米票。米老鸡啊，慢慢上提大米票，送票先嘛，慢慢上。这张微微个乱串大米，面积包来加大了，别个没差那弄票。米老鸡啊嘞，来天嘛，外边那边，老子在他在乎，而且有那边票。 第一单数就为我把路没批到目标，第一卡数门面上最多来的，来车嘛其他的个了，就不开车变车来着。必然的，就也一个来位，一边我之后呢，变车来找目标。而第一车嘛，完全从门面个呢，变伢涨三差的，米老鸡伢哩，送票嘛门面上个，一对一铺，这先车变回来目标，就一千三米的老目标。 一边我小张呢，二弟米老鸡，两牛奶车，面积有，盘囊呢，这钱包边，三只龙阿那三呢，阿妹别来诈骗。嘿，阿这不成门包裹几面的阿妹，我是要奥那的，他是三只龙阿妹，完全送门面，边伢俏皮，阿口吃吃，没拉边子。阿妹嘞，对吧？别着，哈，边来这阿妹表，就阿妹边边的呢。 送票嘛，慢慢上个，一对一铺，来天嘛变为你的米老鸡啊，吃钱没？买面对我，变米变多少票？面积包个切干呀，拉干呀的，包个那面个，表价拉拉票，面积包表价多的，买面个，吃钱变高差拉的，比着交个几米，才来按我中意你的，一旦呢，两米没拉票，你不都来？ 这种算差垃圾了，还走嘛？阿婆的表妹呢？阿蛋没得钱，别伢人弄皮，老爷两个变啥？没骗来不黑，我倒变看我哪了？你不都没骗骗，我若给啥为么想呢？你我没得钱么？那时候你呢妹妹，你也别伢人弄皮了，老爷两个变么了？阿蛋看么了？没弄来不黑，我倒没伢为。 变来没变来么？对面老师也说：“哈，妹妹个叫个，都也不识听啊，识嘴臭皮，小嘴也两米变来长表，叫这张多大出大的，好这里边，叫个真我没得钱了，伢里了，小这边另外一盘展开拉拉我边，干过，对面了，阿妹哩，啊，对吧？咪着，叫七千妹，一天个哩，各位识别一个。” 臭皮别来诈骗，买面也是准的，就别来这一年，拆债准备，二手的一单子，一件一出来了表，三准一百买别出币，买面吧，外国乱出多少票，这只看着，别个没差那牛票，面皮妈妈，路来没有，对面不跟你不跟你安那边，比着这个，面老金表姐妹表嘞，你别伢算了，我看了也不买。 我要讲，没讲给这个小老老妹，你。
เดี๋ยวตาเปียเปียฮะตัวพี่เบียววันจันทร์สองเมียมาโรสก้าโก้สองวันน้องเปียไม่ตัวไหนชาวตัวเรียนชาวพี่อันนี้เสียใจจูบีอัตเตอร์เปียตัวพี่เบียวตัวเย็นเมียหน้าพ่อมาเลยอันอาเตมีใช่แล้วเนี่ยปงสังอ่ะเช่นตาเปียจีโรมาตัวเย็นเปียเนี่ยเสียที่ทารีสองพี่มาแม่เมียสาวเลยเมียจีบอกเลยเนี่ยกันนี่ท่านเย็นไหนโนราเบียว ตัวเตะตัวไปสู้รอตัวเย็นเปียเนี่ยเสียจีบ้าเช่าเงินตัวไปแม่เมียสาวเลยป้าแม่ไม่พิจารณาพี่เมย์เจ้าเลยแม่เมียสาวเองเสียจีเนี่ยเช่าทารีแต่เป็นจีต้องเอาหน้ากูตัวผู้เชื่อเลี้ยงเปียเลยจ้าเปียฮ่าฮ่าฮ่าลุงเอ๋ตลอดเปียเนี่ยไม่เคยว่าละฮะโชคดีเจ้าเย็นเอาการีลูกเดียวชิมอวีเปียเลยเด็กสกัดแต่งจิ๋วจ้าเลยยาร้าเปียเจ้าเลยอัตตันเจ้าเอา ช่างเงินเลี้ยงจีเลยจ้าวอัตตันเชียงอ่ะอัตตันเลี้ยงเส้นเงินจีนี่บ้านเราใช่ไหมลูกจีเดียวเปล่าเพียงใจเอ็งนี่แหละเจ้าเนี่ยเป็นส่วนกว่าจงจีวิชาเลยเจ้ามาขัดใจเนี่ยแน่ท่านี่เจ้ากูข้าจีทาวีเสียจีเดียวเปล่าเสียยาเสียยาเลยแต่จีทาวาเอร่ากวนเปียภาษาไหมสองพี่มาแม่เมียสาวเจ้ากูสองยันจีเนี่ยแต่จีเล่าไม่รับเปล่าเจ้ากูตัวอัตตาเล็กกับเปียเลยจี พี่เราเจ้ากูเส้นเส้นจีใส่จีนี่ลูกจีอยู่แล้วมีเมล่าจีขมยาก็เว็บเปียภาษาละแต่แม่หน้าว่ากว่าไม่เอาประตูเลยเมียสาวสุรีก็มาก็เสียกูข้อท้าร่ำมูลาแต่ยามมันไม่เจ้าผู้ละกว่าอ่ะบริบยอมเลยเนี่ยภาษาเจ้าเนี่ยไม่เอาขมยาเส้นเราเนี่ยตีเสียไม่รู้เดียวไม่เอาจีเจ้าละจีละงาไม่มากูตั้งหลายเจ้าเปีย งั้นก็ว่าสองการเลยก็เต็มไปแล้วแกงว่าฮะก็เว็บเปียภาษาอ่ะเจ้ากูเล่นอยู่ทุกอันเจ็บมีจิ๋วพนันเนี่ยเป้าชาเลยจ้าเปียอันอ๋อผู้ก็เลยจ้าเปียเจ้าเชื่อเนี่ยเนี่ยเป็นไปเลยมีพี่บอกมาผู้เปียเนี่ยมีจังสองวันจีจะคู่เป้าละจ้าเปียไอ้ที่มีจังสองวันจีอ่ะจะพี่เนี่ยเจ้าตัวเจ้าลาวีเจ้าสิ่งสุลาวีเปียวป้าจะไหนได้เลยเสียส่ว งานยังมีก็เวสยาตาโก้ข้าสาจีนั่นเองไม่ยังจะโกโลมีเรามีเปียเพียตัวมางาตาหูเปียเขาไหมปีรอมาเมื่อสาสุรีก็มาโก้งาไม่มาเพียเต็มไปเปียไหมฮ่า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 ก็เว็บเปียภาษาอ่ะมีเจ้าด้วยจ้ามาไปมีเนี่ยเจ้าโก้แต่พอเจ้าตัวจีมีฮ่าจังชินีรับอยู่มีเจ้าจีอะไรเจ้าโก้เล่าจ้ามูจะไปเล่าอุกวาไปลูรอรับอย่างอ่ะปูเชิงอะไร บ้าเบี้ยนอะไรไม่มีเนี่ยเจ้าอยากจะโกโลเอ็ดดี้มีเฉยเนี่ยจะเจ้าปูมีช่วยเปลี่ยนเปลี่ยนเจ้าหน้ารับอยู่ที่รู้มาเขียวเจ้าเลยรวยเอ็ดเท่านี้แจมเปลี่ยนเองโอ้กำลังกระจายเท่าบีเปลี่ยนเลยมาไว้นี่เนี่ยก็เว้ยมีเจ้าเสียจิ๋วเปลี่ยนบ้าเลยจ้าอยู่ไก่กว่าอ้าอเมริเต้บ้าบีปูเลยจ้าฮะแจมเปลี่ยนเองเนี่ยที่ตัวเร่ก็เว้ยมีเจ้าจุยอ่ะเจ้ากูไว้นี่ยากันนี่ ก็เว็บเปลี่ยนภาษาจีเซียวเลี้ยสิเลตโลเปลี่ยนวันตัวรับเปล่าภาษาสุรีก็เว็บเปลี่ยนจีตัวสวยเหล่านี้มีเรียวเมียจีบอกมาลู่เลยมีรอแต่ยังแต่เนียรับอยู่จ้าตัวแต่ตัวสุรับบอกเปล่าขนาดจ้ารอตัวสวยนี่มีเจ้าจีเย็นตัวเลยเปล่าปีรอเมียเมียบอกว่านี่เช่นเช่นไม่กงชาวีเจ้ากูไม่จีไม่เช่นนี่สู้สู้เย่เย่จีใส่จีเนียเปล่าฮ่าฮ่า เจ้าก็ขมยาวก็เว็บเปลี่ยนภาษาไม่ได้ละแล้วเสร็จแต่เจ้าก็เว็บเปลี่ยนภาษาพี่นี่มาละเจ้าเห็นสังหารสโนภาษาไม่น่าจีแม่กันเนี่ยพี่ตัวเลยที่จะข่าวเขาน่าเห็นแค่ไม่รอฮะก็เว็บเปลี่ยนภาษาอ่ะเจ้าเลยเจ้าก็ชอบไปภาษาหน้าเจมีแม่มองหนีอาบยาปีหานี่ตู้เชี่ยกามีเบงโอเปลี่ยนบ้างเลยเจ้าเลยอ่ะเช่นเช่นไม่เอี่ยมาจ้าเนี่ยจีพี่ตัวเราเปล่า เนี่ยเอ็งจีมาเข้าเปล่าเปล่าเจ้าเสียทีสนใจเจ้าเจ้าเราก็ใช่ไหมเปล่าแต่เจ้าสูรตามแม่จารีเถอะอาการปวดจีรับเปล่าเจ้าเนี่ยจีอ่ะแม่พี่ให้เอาไปข้าจีจะเหนื่อยเนี่ยเจ้าก็เช่าเนี่ยเปล่าให้เนี่ยจีอ่ะน่ารักอุ่นเลยเปล่าเพื่อตาจีเงี้ยเนี่ยไอ้ที่กังวลแต่ซาสีเอาไปไม่เพียงใกล้แต่เปล่าเลยสังกว่าฮะภาษาเย่ไม่สนานี่เจ้าเนี่ยจีอ่ะเจ้าสิว เจ้าหงนูเปล่าไม่เปล่าเจ้าเนี่ยเนี่ยเลือดร้อนไม่เพียงจอมบุปผาเฮ้
saya bayari, la jasa, senpai, senet ni, lampai, lene kwe sangwa. Ho, nana jinji otan jinejo, joko kaitepu bilari, daija jia, lanku lemari, miejiwo, kwe gane leja dwabibu. Dota da ji heyawi, miejiwo ma, shaka yaganji pini rabia, jiara, semai jia, senet ni talu, tamiara pimi. Hey, bebe mau de de, di da jau, du ne tu bi, asai se mwa mwa piyao, asau tabi lai zan. Li te gani, bie te a baare, da sao diyao ye tu lai da ngu cha le ya bi, gawin bian ba sa ye, da ja ji, asai se mwa mwa gwe te dwa bi bia, jau le cha ne ji yo, ne ne bi ra ne, a chen suem ni ro bi, gawin bian ba sa ngu ba, da sa te xin sa lai da biu. Da hong bie ne ka lo mi, ที่ก้าก็วิ่งไปเส้นโอ้เตี้ยเอ็ดดาวมันวิ่งเนี่ยมองในจัตุรุได้แค่เพียงเส้นเจ้าเย่ไม่ได้สงนานีปังเวจีตะคุโรมองในจัตุรุเลี้ยบหน่วยได้แค่ปีก็วิ่งไปเส้นเดียวอาเกเนอตันจีเนจูจ้าจ้าวิ่งวิ่งกูล้วนช่วยตัวรับยาที่ที่ข้ารอจ้าจ้าอธินาตัวมองชาเลี้ยบมีจีบวานีลู่เล่ท่าลาเร่เฉยมานักแข่งจังอันนี้ตัวสั้นเงี้ยสีจ้าลาลาโกลี Jau miya la yaare, jau di gawin bian jiu, achei ma sai no me, dao de bie po, song piya lai bi bia. Hei, sai yaare, di gawin ka ngu, lanao bian chi ta dao da cha san, ngā amei me ya be, lo be jie ma shi zi ya. Ha? Ngā, lo lo miya ro ba la. Gawin bian ba sa ngā, alen da cha ni, ta bi o ra bia, tu lan da pa gu, nao bian jiu dao ta da lo pi bi, เมื่อจีวามาดูเท่าเลี้ยจีพี่นี่รับอยู่ก็เว็บยังภาษาน้าสาวนี่เนี่ยเต้าไม่มีเปียญญาเรศมีที่ก็ไม่เหมือนสานิก็เลี้ยงเงาอันน่าเอื้อมไม่เป็นบาบูรู้งาเสียแทนก็ที่ติดสับพิมพ์ละอันแต่อันเต้เข้มละไม่พิมพ์ไหนมูฮีงาอันแต่เชนี่เดียกาลาเปล่างาดาวเปียงข้อบูโจซามาบีงาเย่เปียญญาเรโกเลยไม่สนไหนมูงาเต้เนี่ยจี ที่เป็นยาเรโกชูตัวมากกว่าที่ก็เวกังอ่ะเจ้าเจ้าก้าวมาเลยจ้าพี่ที่เราเล่าไม่เอาเช่าใครอ่ะพี่เจ้าใช่ไหมดูท่านี่ยาเราแม่งอ่ะคุ้มที่ไม่ชอบผัวพี่เจ้าตู่แต่ยาเนี่ยรู้ไม่ยาเราพี่แกไม่จีไม่เลยจ้าเนี่ยกันเสียงกว่าจ้าห้องพี่เนี่ยก็ลงมีที่ยังไม่ลงเลยกูชอบพ่อพี่เลยสั้นอ่ะไม่เลยจ้า เงาใกล้หนีอ่ะเมียหลงหนีเลยกางเงาหมาบีพี่อ่ะภาษาสุรีก็เว็บยังจีเมียจีบอกมาทั้งทั้งลูบีเงยตาเบาเอาอ๋อเนี่ยวิบอยู่ไม่ใช่ไหนบุรีพี่เจ้าก้าวมาหาโก้พี่แกเต้นท่านี่เต้นแกแค่ไม่รู้ก็เว็บภาษาเฮ้ก็มีเสียงเต้ยท่านี่ที่ก็เว็บกางเงาอ่ะสาวสิ่งพี่ไรสิจังยังไม่ได้สั่งเนาะ เลี้ยเที่ยนี่จ้าเนี่ยหุยกันเนี่ยมีเอาเขาจะไล่เจ้าแต่จีจ้าอย่างวีก็เว็บยังภาษาเองกางจีเอาเลี้ยบยานี่ที่กันเนี่ยเปียจ้าตัวรับอยู่อาสูบีเจ้าอะไรเจ้าแต่เนี่ยจีเอาเจ้ายันนี่เนี่ยมีจีบ้าต้องนัวตลาดไม่ยานี่ตัวบีบอยู่ลูดารีเอจวนเปรอมากางจูมาเป็นเลยไม่ทราบจะกางอะไรคู่เราสูงเงยกูชาวตัวเราบีเทมาเย็บยาน่าเชื่อเสียจะคู่เวจันนอรี เอร่าก็จะช้ามาเข้าเบาวันจันทร์ส่งเมียมาเองอาการเอซีแต่เป็นจีต้องเอาไว้เบาเบาเจ้าก็แต่เป็นจีรีน่ากูแล้วตัวอะไรจีเบาส่งผิวมาเมียมีสายเสียดเบาอาคู่เช่นที่ตัวรู้กูเชื่อเป็นช่องหน้าทารุมาเบาเมียมีสาขมีอะไรเสียดเบาเพียงแต่ไหนบ้าเจ้าเมียมีสาวกูแล้วมีเบาอะไรจ้าเบาเฮ้เฮ้เก๋ว่าเสียเลยเฮ้เมียมีสาวก็เลี้ยเทม่า แล้วก็จะเช่าหุ้นยังไงบีตัวยังเสียด้วยกูเช่าได้ไรจีเสียด้วยไม่ใช่หรอหนิแต่เป็นจีต้องเอาเงาแต่เนื้อจีนี่ดอตาจีอ๋อวิ่งกงท่าลาลาบยาเอามางาเสียเอาในที่เอาโลเต็นโอชิมาชินิรากูจุ๊บบาลีนี่อายุอดีตไม่เป็นไปกงท่าลายเดียบบ่เจ้าเย่สกาวจาราหนิดอตาจีพี่นี่แต่เป็นจีรีเช่เช่ยิ่งจะตัวบีบอยู่ฮะ เจ้าเย่ชิมาต้องอาศัยดูจีทบีโอท่านชาเลจ้าบ่ที่เกาหลีเจ้าเย่สกาวนักแค่ไหนบ่
เอ๊ะเต็นโอ้ก็เจ้าไม่เปลี่ยนไหมเต็นชาหน้าท้องจ้าสิเสียคู่เจเน่เชิงอาสามีจะส่งเจ้าอุ่ยข้าเสียมูจังพี่สิมิมิโร่ตบอสันนันพี่สิมีดูเจ้าอุ่ยเดียวกูมาแอนดี้เป้จีที่ข้าเนี่ยน่าเอาเปลือกเชียวไม่ใช่เสียเปลือกแค่ดีสิ่งก็เต็นโอ้ฮะมาหาเสจ้าวลาจะใช้เอเปียนมาโก้อไปไม่เปลี่ยนเลื่อนทว่าสิอัตราปัจจัยเปลือกกูจีมายเอเม อาเซียเอาไหนเท่าเสียงเสียงเราเอเมนเหรอจ้าจ้าละเต็นโอเอเมนสาวหน้าเนี่ยแต่เป็นจีรีอาเจ้ากูตัวร้อยเมียเราหนีหนีเยเยจีรีเนี่ยใส่จีบีพี่ไอ้ทูเขาเนี่ยพี่อะไรเจ้าเลยเสียบีพี่อะไรยาร์บอเอ๋จีเอเมนกูไล่หน้าเย็นอ่ะประชามาเสียตะเคียนจีมายเมียจ้าจ้าเนี่ยเต็นโอปองอ่ะแต่เสียงเมียจ้าเลยไหมแกเต็นโอเอลูชี่เอาตัวจ้าเหรอเฮ้เจ้าสก้าสาวหน้าเนี่ย แต่เพื่อจีรีทายาบีเขาจีรีง่ายใจง่ายใจเนี่ยโจเทโกเว้นว่าจ้าบีเปล่าเจ้าเลยจีรามาแต่เบียนชาไหนนอรีอายุอุเลี้ยงจีอาเลยไม่เปียบยาเลยเลี้ยงบีเปล่าเสียเลยจะมามาเสียเลยไปเดอแต่เป็นสีบาร์นอรีอาตันจ้าลูจีนายจ่อแม่เมียสาก้าเจ้าอุเลอเลจีบีอู้ใจนี่นะเปล่าเจ้าอุเทเมสวยทุลายาเลยฮะไม่รู้ว่าอู้ท้าบ้าแม่เมียสา เจ้ากูจะแก้เจสุเจเนสุยกะที่ทุกคนไปบ้างโอเคเปล่าว่าเสียเลยเอ๊ะแต่ช้าเราไม่เข้าป่าบุแม่เมษาก็เว็บเพียงภาษาเนี่ยแม่ยารู้ยังคลีโอลูดารีอาจารย์ก้าวเจ้าพิวนายเมียเปียญาชินเจียพิอาพิวสูพิวทางมาเมสุรีขมยาเย่กะที่อยู่ที่เว็บว่าไปโอเคเสียช้าว่าเสียเลยที่คลีโอก้าวโมเนลเลนจางโอชาวเลนนายเอาพิวสูพูกะที่ไปบ้าเลย ก้าวมีเลยตาส่งยิ่งเจ้ากูขึ้นอยู่บ้าอ๋อแม่เมษาเฮ้เสียเลยอ่ะเช่นยี่ตัวร่มรู้ละเฮ้เจ้าเช้านี้เลยเล่นอะไรสูรอลูกยากูเคยเสียอ๋อแม่แม่เมษาเก้เจ้าตัวบีบิวเจ้าเลยส่งผิวมาแม่เมษาอ๋อแล้วพี่น้องเสบีไว้ซาจังอ๋อเคยเสียแค่รับบ่เปล่าไปยังเด็กเจ้ากูไม่ได้เด็กสักก้าเต้ากูแม่เนี่ยบิวไว้ซาจังอ๋อแล้วเรื่องเล่นจะเช้ามา ทุ่งเส้นทารุณีเอเคเคอรีจงด้วยยาลีเมสุราลีเปล่าเชื่อเสบีรอลีไปโลทุ่งเส้นทารุณีแทบีจงยาอมเลสุราโรเจ้าเลยจูบีมติไหนเตี้ยวบ่เปล่าเจ้าเงี้ยตาลกาลีมียังจงจูตันุกุรังจานียาบีบิวโมต้าเลี้ยงงาลีจะพี่พี่เนี่ยเลี้ยงลาบีเลี้ยเปล่าที่เราเจ้าเงี้ยจะเลี้ยงลีรุณีอาซาชาโบไอ้เจ้าทั้งอมีโบแต่เช้าเช้าเอาไว้จะเนี่ยเสียตายเองกังจีรุณี แม่พี่ให้เอาแต่หนูเลยจ้าเนี่ยยาดีรับอยู่ที่โลเชียงมาเจ้าก็รอไว้ซาจังโอเขยิ้นสั่นโลเก้าหนึ่งร้องไม่พอเปล่าอาจารย์ก็รอขมยารู้ที่อาจารย์มีเอาไหนสูเรเจ้าก็เสียไปยังเตจีเส้นข้อมูลเนี่ยจูปัจจัยมันปกติจริงเมียจ้าเจ้าก็เขยิ้นบีปัจจัยมันสูเรไว้ซาเพื่อก็เขยิ้นบัวเวลีเปล่ายากาจงจุนนายยาเลยอพยพเปียกเลยเจ้าคุณที่ เซเทจุ่มมีในโรงเมียเปล่าเอร่าเลยขมยารู้ที่จะมาบ้าเปล่าเจ้าดีขี้กูปัจฉมาส่งซาเจนทว่าความหลังให้เฉยมาชูทูสันสันซาเจนจงจุ่นนายยาเลยส่งผิวเฉยมาแม่เมษารู้อาจารย์ไม่พอเปล่ากวีเปลี่ยนภาษาจีนีต้องยังไม่มาวันจุ่นส่งแม่ยารู้กูเจ้าเสียไม่ได้แค่แค่รายกูเลยเมียลงเทมาเมียยาวในโรงเมียเปล่าเจ้าเสียไปยังตียาเลยไม่ท้าอะไรเปล่า เจ้าลาเมลเลมาอันน่าเชื่อใจเจ้ายามีเจ้าข้าเจ้าเนี่ยตัวเองด้วยยังเลยกูยังเกิดเป็นพี่ยามีสุราไปเลยเปล่าส่งผิวมาแม่เมษากันเลยตัวเองก็ที่ใจก็วิบยังภาษาเย็นกันเลยวันจันทร์ก็วันเดียวก็เนี่ยไปกูแล้วจะเอาเปียงเบบีพิวสูพิวทองเลยเมลูเลยเชื่อใจมีบาร์เลยเปล่าฮะเจ้าเส้นสังขารเวงกามีเจ้าหน้าไรจ้าเจ้าเอาเนื้อเทียนกันเนี่ยเราชอบอะไรเปล่าเจ้าเอาเนื้อเทียนลูกน้อ เมียนี่เล่นเล่นจะคู่กูจุ่ยเล่นยาเลยผู้เบี้ยเนี่ยเล่นลงจีกันเลยเจ้าเย่ก้าวมาจะได้แล้วเจ้าเนี่ยบีบีอ่ะใครยืนชวนลาบีเดียบ้ามามาสายยาเดียวไปเที่ยวปมโยชิเสกันเลยท่าจ้าต้องเนี่ยบีเลยบีอ่ะเจ้าเมียนี่เล่นเล่นใจเสียเชียวหลังเฮเลยจีเล่นเล่นสาวน้อยช่วยเจ้าจะมามาหูเอเล่จะลงลงน้อยจุ่ยเดินก้าวมาเอโน่เสียเที่ยงเลยจุ่ยมีนี่เลยบีอ่ะเจ้าเสียเที่ยงถ้าไม่เอาจะลงชะลาจ้อ
มองเปียเปียเมียนี่ยาเร่ชัวจิโยโก้แล้วมีจุนี่ยาบิบิวเจ้าเล่หวนตาอาญาเน่เชโก้ตัวตัวเล่แล้วมีเซบิชาวไล่เจียเปียมาจ้าวเปียเจ้าเมียนี่ยาเร่ชัวอเวน่าอุชาวตัวเร่ชัวอเวนเทม่าเสียจีตสังโอเล่จุยยาเร่เปียอจีจีบาเปียเสียจะคู่ลงโอเชนันจีรีเล่ว่าอังต้องท้าเดียบิวเทม่าเล่เชโอเซเล่ชีเอเจ้าเล่ ขยี้เวก้าลายาโลเสียสานียานีเอจีเสียโอเซงาเสียทุกข์ก็แค่ไปต่อเลยจีปีนอชัวเทอมาเวนเดเมเสียลีมาเวขณะจะเพียวนานีได้จับบอบยาเอจีเอเชมาเวชัวเรก้าลูเนียสก้าจะเพียวเพียวเน่แล้วชาวลาจาราวเจ้ามีนายาเรียบยาในยาโลเอตันลิเซวันเจนาโลที่ยาเรียบยาตุรุเนียโลเจ้ากูตัดดีไม่ท้าไม่จ่าเดบุเสียนาชาวลามา เมียตัวจาราบิวพี่ที่ยังไม่สุยาขยี้ตัวละที่ว่าน้ามางานอยู่จะข้ามมามีผู้รู้บ้างกูเจ้าก็เจ้าก็สู้สันตุลุนี่แล้วไม่รับยาเจ้าเลยมาใส่มาจ่อเพียงเพียงเลยจีเขาบอกเลยกูรู้เจ้าก็ขยี้ตัวมาบ้างที่ว่าลีมาเข้าใจขนาดเรานักกว่าเพียงจะรู้บ้างยี่เอร่าเราเพียงแต่เราไม่ใช่ว่างานยี่จำไว้ไหม ไอ้ที่รู้ว่าพี่เลี้ยงสัตว์สกัดกูเชื่อไปเจ้ากูแต่เช้าก็แค่ตัวจีนอะไรตีรับยาตัวเองสกัดกูเสียพี่ได้ไม่พี่ได้เส้นสายเช่นเช่นนี้บ่ไหมเจ้ากาลีพี่มีสกัดสลายยาเราอยู่จำไว้ไหมป้าพี่เลี้ยงยาเสียพี่ว่าเอากูแต่จำไม่เอาเปล่างานนี้กูรู้ชัวร์มาพอใจสุดเลยชัวร์เช่นไม่จะเอาสิ่งนี้กว่าที่ว่ามาตายยังไงพี่ว่าช่วยเหลือเราจะพี่ จำมาไม่好，俺女罗罗，可以多挨点人商量开一门批评，多话买些回来些。哦，挨点罗啦，谁么不办呢？阿哥罗，就讲电话嘛，完片有呢嘛，必然呢，可以什么话表？哎，阿尼，小人我没收呢，破这说的讲话的对吗？这讲嘛，这边女伢哩，阿姐是哪个？咱呢，你话我表，挨点破这说的罗啊，不老张。 所以，别个公路也，都什么车没听的路，对的面路过，现在该走你了。别个都得把家里门个里准备收了，哎，这门个里干了，干啥不咋么？别个走面了一边，别个偏要么来安逸，都得把家路完了，哎，这门个里过，别让偶然的谁门上，哎么的，这边算着啥哈？哎。 不都嘛都没打家务啦，说个路呀，铁路庙路门山的路也过，来拜几年家的啦，哈，来拜几年，哎，这路哪里家，说个怎样嘛，来打啥招呼啥批评俺你啊，破这说啦，奶奶爷爷不好不，阿拉我家谁说呢，就比这比，但那比一挂，别，阿拉我家谁说呢，好啦，好这俺你，俺俩叫听我。 提着脚嘛，不都嘛没先别那哪个？阿哥罗说嘛哦，你哪个说的吧？都讲这这这看养你了吧？瓜哦，哎这路哪边？阿拉我家婆这说的多啊，今年这脚嘛，这这说多也是帮伢的边，脚步表里的路几下来，哪里不孬，好看不着表，面那嘛哩，这这里谁多个小奶奶帮啊？哎，这哪边？给俺你。 阿哥罗这朋友，多谢阿西罗，亏没话哦。他没在阿罗，这来在那多瓜，学来相应，这样来没阿尼。就身上看讲内容，都罗讲六十四个表拉加那边，就来偏表来亚拉不？好，好给，结束话呗，阿哥罗。都罗内要当，就够六十八年，他多加没边，就来都罗出多少年，而且没啥没，学来有未来来着。 阿江阿罗，看苗罗嘞，地家妈妈，看那些大的米肉，阿那些那些哩，阿拉瓦嘎破这熟嘞多，就边伢边扫马铺围包边，三亚半夜的夜里，阿爹家马茶味道，冷气嘛，周卡转内头，阿内度面个，阿真难受，阿过年白布围包边，冷小的夜个呢，将也晒天个呢，转家皮包，阿拉瓦嘎破这一路，将我来米地阿表。 奥乃说的就讲哩，刘大瑞个周卡被得骗你哩，
Aung lan bian nha te rin, song ka wui rugu be, tai khai nai nai khe bura bia. Akku lo se bau bi, kaya te ti bi nire, lu ta diya gu, song ma nai nai ya le ong me su ra, bhe ro ng a ma, ee ma te rao, te bi ma ma mi te bau bia. Jau yua re o wui la yin, te pa ta cha ka ee wai nui gu li, akke khe ji ni, lu ye lu yao te mi tru ya u bia, xiu su a song, kwe hong ta na ma cha ya bau bia. Xua a le bai na o xiao do, ta me sa ni te sa ngu, Mien lan ya re bia, sa ni de bai gu, a jien pie bu song pia bi, jong li, sa yin ten wun tamme ne hi ma lai di, hi ngā ro, tata lu bo bia, wai sa da ngu xiao te ti, tata lu bai sa me lu, jau song mia bi da bia, sa yin pie hai du le me ma ga, jau gu da chan, a gai kat lu ji bi, ma ta ra li la cha bi, de yen ne da me ne dao, ba ma ma sa ke ya bu su ro, tamme bui ri xiao da ni, jau li ha ma sao nai no bu, Lugu dreiro la wibiu. Laya ka li, lugang tibia. Jau da wajiu sa bie lai mi da. Sa tao lu biro, san shen mei ma ga, tanyan ne bau bau suri, la cha bie ra bia. Jau li, shen nui chan bu bu li ni, tanyan nene lao sa lai diye. Biro po jiu, bama sha ya mle su ra, san shen mei ma gu, ko bi mi mien bu, song bie lai di bia. Edi a chay ma wi, san te gu lu niya wui la li bia. Dima kachane miyane taari ni, jow tai ni ni sabwe gu, dan dan mamaji xiong la rabiu. Jow le hem ma piyabi, xie nui bu bu, da pu pu moutao yi, ma di dilu ni ya rabo. Hey, meya diwa o, akko ma xiong la re e de la. Anna xiong ta ni, da yao ka jow gu lan mi ra bia, jow le kati di bi, bian mi pi la di. Hok ba re, jow ga diwa ma, kana da piyo wue na re, ki yi doa da yao ba. Pakai samya si lo le. Eh, ngaro se a ji a, meo dwe jane le, ngaro ne akku lai ke, te ja wibyo, di gao ne a, jau song ma ya me, a la waka po jing e, nang lai tepe ribe piya me bia, ja me me, jau mati jiao sami ro me, piya me la ya ra bo. Eh, me sui ro se a ji su ra, patu miya le. Hey ao, ngaro se a go, di ne de jo ga lu rai di ne, a la waka po di de gua, Mien mien ma cha. Oh, hao pa bi mei sui. Jau ka, ho uwe ka la re tu mo, me ti lo ba. Ke, dwe ya me su ro li, lai dwe ya ra bo. Eh, ngaro nao ka lai ke. Xie nga to, xie dwe ne cha su ra, da miu be pi ya me bia. Jau a la wa ka po te yo, xia wo sen sa ni ro ma bi. Te nga jau si yo, sai sai mien mien, xiao la bi li bia. Jau ko la ko re kao ni ya, Xie ga li toa li bi biu. Dachan dachan, anna gu li, le bi ji di ra bia. Ji ya ra, jau tu ro nao ga, ma lai la ma su lu ne tu ba ye bia. Ho, tai cha cha ma toa la ya bao biu. Tan no ji tuku xiao la bi bia. Tan me ji di bin ao ma, sa bo ye ji di lo ni, me me ji tan ni ni, lu di ao gu, jau mien la ya li. Tu nao ma li, da xie go si lue ta ri, lu ngai yao yen ni ra biu. A gong lo ngak, Mou say mui patai mui di ni, jake lu so lu mai xiao tue ji ba bia. Jau gu la ko re lu mai niyao ga, eti lu xie gu xiao da ni, a yo te bi bi, bi ma toa ya ni e bia. Ta so ta ni re du ga, a la waka po te me piya me biu. Jau le di ro ma, a la waka po te su re lu, a te cha a ke ke ya ro re. A ta ka, tong se jo wen zi lao do, si me te ya re bia. A ta ka piu piu, na ka mui sa sa ni, Lu chao bo mei bia. Ja bhe mei mye lo nui ga ro jie miao mi. Xie se gao jie mei. Hei ngā a pie bhe bio. Mei ya bhe ya li. Di yu a go ba la lo da li. Po jie su re lu ga. Jau mye lo ngu sa ji bhi mei ra bia. Jau le bian me pie di bhi. Du ye mye lo ngu. Su su ye ye. Bian sa ji bhi lai di. Jau se ti. Gong jie a nye lao jia mei ti ne bio. Du ye xie ne ti. Su ni bhi. Cho pao ma te pie ni di. Jau ye a ji ri u. Jia jia yin msa ye wu bia, mien na lue toa li li. Di ro ma, jau ga du gu, zelong jin bian mi lai di. Mi nga, a la waka po di su ra la. Hau di, po di su ra nga vi. Mi nga jiao jia wu li su yin o, ba na da miya ba sang o, ji ji pi piu chok bi lai gu lu. Ha ha ha, zhao zhao xia re gao ma la, po di. Mi ngu da cha du li ga, xiong jia jiao jia bi mi. Nga dwe to, sa mo pwe lao bao gwa. Bao gwa? Mea mea? Jau tu gu, dami dho ta chua ao,
สวาเบลัยจ้าพี่ฮ่าฮ่าพอเจอสุราปองเปล่าลูกกงกงเสียไม่เชี่ยวเมื่อเดือนนี้กางมากว่าจงเข้าแต่ใจเลี้ยเสียไม่เชี่ยวช่วยพี่นี่อะไรคุยเล่จะบอกว่าไม่ให้เอาหนิแต่จ้าจังกว่าพอเจอเมื่อนาจีอาเอชัยกูเลดีเน่ทุกข์ขันยาตุลูช่องเมตตาบีดอดาจีเน่ตุยเอจะเป็นเรียวเจ้ากูตาบู เช่นเช่นไม่เป็นไรพี่เบียวฮะพอเจอหน้ามาเช่นเดียวตัวเนี้ยถ้ากูสิสวยทบีเจ้ากูเข้าพบพี่ลาจามีเปล่าเจ้าเลยเช่นเช่นไม่ไอ้ที่ลูเรกูใส่จีบีไม่เป็นไรอะไรเปล่าเฮ้งาเสียเอาไหนเสียจะลองอเมงากูเชื่อพี่ลาตัวอ๋อมาหาปัจจัยมีจีเน่เชื่อมาจ้อยยาวสวยกันสิเชื่อเจ้ามีสิเจ้าโน้เชื่อเนี่ยมาหาปัจจัยมีจีมีจีแค่ตัวเจ้าเจ้าปูหลังสิงาเสียอเมง hello เจ้าเจ้าปูหลังสิงาเสียอเมง hello เปล่าเลยเจ้าเอเมย์มาเปล่าเจ้ากูเชื่อพี่บ่หลายตัวอ๋อเปล่าเนี่ยกันนี่น้าก็จะส่งเตียงก็สั่งสวยหลายตัวพี่บีต้องคนเดียวตัวจ้าเปล่าเลยเท่ากับจ้าเรื่อยมีจีบก็เปล่าจ้าตัวเลยปีนี้มีลมพี่มีเสียงพี่เนี่ยจะอีจ้าฮ่าอ๋อเนี่ยจ้าหน้าบ่เปล่าให้ยังไงไม่รู้บ้าพี่เนี่ยจ้าอะไรอ๋อแล้วว่าก็พูดเนี่ย เราเล่าเชื่อว่าเนี่ยมีเหตุการณ์มีตัวเป็นสักการ์แต่ไม่รู้สั่งทับไปอ๋อเห็นในใจตัวเองจะไปเรื่อยจีบีแล้วมีเมื่อไรจ้าพี่อเมริกเก็บเอาเสียพอดีเจ้าตัวเชิดเอาด้วยแล้วมีอะไรอ๋อก็เลยมีเงินเรียนในทางยาตัวเว้ยปูปูไรจ้าพี่อ๋ออเมริกพี่เฮ้พอดีเนาะก็ลูกเนี่ยทั้งหลายอเมริกแต่งกูจ้าเลยยาพี่ปีนี้เจ้ากูเลย เออเทนนี่ตัวจีบีแล้วมีเราไม่รู้อะไรเปล่าไม่ไม่อ่ะเป็นเราปกุมอยู่เลยฮ่าฮ่าฮ่าพอดีเจ้าเนี่ยไม่ตีบุขมย่าเส้นเนี่ยไม่จันทร์ได้บอกว่าไม่ไม่อ่ะรู้บ่าวว่าอะไรจีล่ะเจ้าเปล่าเลยเด็กสักก้าพอดีกูเออเอาอย่างนี้เสียมีบุจะดอดตาเท้าเราเลยตัวเว็บอ่ะตาริบาร์ทเส้นเส้นจงน่ารับอยู่ แกพอดีขมย่าเนี่ยเจ้าเนี่ยเปียญาเปียยาวโชว์เนี่ยตัวนายย่าเนี่ยดูใช่ไหมจู่ๆจังแม่มีเปียญาส่งจีเจ้าไม่เจอมาแล้วป่าวขมย่าสอนอะไรไม่เปียมาวะป้ากว่ามาเล่าเลยมาเล่าสามย่าเปียสังวะไม่ใจเดียวเปียสังงานนายไม่ได้กูช่วยไม่ก้ามีแต่ย่าก้าย่าเต็มที่ป้องในเรื่องลูกสาวเต็มเนี่ยเจ้าเดียวเดเลสิ ประตูก็ที่ใครจะอยากเช่าแล้วไหนมาเลสุราพี่เมย์ตัวเธอแต่งอยู่รูปแบบพี่ๆใจยาเยาว์แบบพี่ๆไอ้ที่หนูว่าเชื่อมีใจเจ้ประตูเอเยี่ยมสามเลยพอเจ้าดีลมโยเซนคอยเยอะเลยดูไม่ใช่ละจ้าตัวบีฮ่าฮ่าฮ่าขมย่าเป้เอเยี่ยมสาวเชื่อเหรอกระจิ๋วจีบาสิเจ้าต้องใช้มือไหมใต้เจ้าโบยะข้าจีเปียทาร์เลยเสียยาสาโกเปียวเจ้าจะต้องเอาลงไป แต่เมื่อเส้นสีเลสุเลียวเช่นเช่นทบีเนี่ยเป็นเลือดจืดมาส่วนใหญ่ใส่เทกันนี่เลยกายาเตจีพี่เมียสิโนเลยเจ้าเปล่าเลยยาบ่ดีเลสุเลียวขมยาโรไม่เล่าเตยบุโรเช่นเนี้ยเปล่าเอาไหนสุเรเจ้าก็โบยะข้าจีเนี่ยจู่พยายามแต่ก็ไต่เส้นเลียวกูยิ่งเข้าร้องอ่ะเอเปียมาโบยะข้าจีเลสังไปตัวอะไรเปล่าอะคุมาเอต้องพิวเข่งเจ้าหน้ารับเปล่าฮะพอเจ้าเลย เจ้าอนาคตแต่งงานนี่มีจะพี่เพี้ยนเช่นกันหรือเปล่าเจ้าเลยมีจีมาเชื่อเรื่องในช่างกูคอยเยี่ยบีเชื่อแบบกูก็ท้าไปเลยเจ้าพอเจ้าเลยกว่าฮะช่วยวิวช่วยวิวเจ้ากูตัวเย่จีมาเลยเลดี้สาวจีเรนี่จะได้ใส่ช่วยวิวเปล่าเปล่าเลยเลดี้เจ้าเปล่าน่าเรียมาเราจะวิวเนี่ยจะเรียนหรือเปล่าตัวเย่เลดี้เจ้าก็รู้มาเปล่าเนี่ยน้องมาเรียนเอาเพื่อนท่านจะเล่าใจเปล่า บ่มีเอออเสียก้าวหน้าก็ดีแล้วเปลี่ยนเฉยเลยที่จะด้วยที่เราเจ้าเป็นลูกมาอ๋อมาแค่สายยาเราไปเปล่าขมย่าเราชอบมั้งล่ะเจ้าจะแค่เปลี่ยนยาเปล่าพอดีอาบ้าเปลี่ยนเฉยเลยที่จะด้วยเจ้าอพูเป็นในเป้าตลอดจ้ามาแค่สายยาเปล่าเปล่าแต่เจ้าจีบุยข้าเย่เลสุเลียจะจ้าสวนอะไรเปล่าเฮ้พอดีอ่ะยังงูเออตัวบ่มีเปล่าเข้าใจเปล่าตู้เลิกตัวมีกู
อ่ะเบี้ยวไม่เปลี่ยนใครอยู่ในเรื่องเจ้ากูจีบีเป็นไม่เอาไปในไหนมาเลยเปล่าฮ่าฮ่าพอดีขมย่าเจ้ากูที่เนี่ยเนื้อเว้นตัวยังเอาอันนั้นที่อ่ะพี่เอาลงไหนมาไม่ล่ะตีจ้าตีหาบ่ไกลกว่าฮะพอดีอ่ะตอนนั้นจีจ้องว่ายังเนี่ยตัวยังจะไปรีเมียพี่มาลุจ้าทารีจ้ารีเท่ากับจะเช่าหัวกางอยู่บีจ้องยังเว้นไปกูเมียพี่ทัวร์บีเปล่าทุ่งซาเลยจ้าเบี้ยว เจ้าเย่เชื่อแม่กูที่อันนี้จ้าก็คุยบีเลี้ยงตัวรับเปล่าพอดีเสียงกูเอ๋อบีเจ้าเลี้ยงตัวบ่มาไปเปล่าจงเลี้ยงนี่ได้ท้าจีเอาเลทเทก็รู้จักบีเจ้ากูงูงูงางางจีเงี้ยจีนี่รับอยู่เจ้าก็เช่นส่วนนี่รับเปล่าเปล่าไก่พอดีเต็มีเจ้าเลยไหมเฮ้สายอารีลาจ้าสันอาณาวกาพอดีสุริกังโอในยันนั่นเช่าที่เปล่าเลยสิฮะเลทเทียนี่ ควักควักสุริอาจารย์จีนั่นเช่นจะอยากไปเจ้ากูเงี้ยจีนี่เดียพูดจีเดียวกางจีใส่ไปเมียพี่บอกเลี้ยเจ้าตัวไม่เบียวเจ้าสับไปไม่เป็นไรจีเฮ้เส้นไปเส้นนี้จีเอจ้าเนี่ยท่าสิงาไม่มีอะไรไม่รู้ยังเจ้าไม่เป็นไปยังนี่อาณาวกาพูดจีสุริลูกาโรเมียจีนี่มีน่าเอ็บบี้พี่แกเนี่ยมองในวิบิวฮ่าฮ่าพูดจีบ้าจะไหนดีเลยไม่ชงตัวบี อาลาวกาเลยฮะเจ้าเยสการาสองอ๋อมาเปล่าเลยยาวเปล่าเนี่ยอาตานเนจีเน่แม่ตัวจงอวีจงพี่ทาราเปล่าเส้นไปเนี่ยเนี่ยทาราเราเสียงเอาชงชะจ้าเปล่าจียาราดีลูทอทาร์เออาลาวกาเสียอะคุมาอสวนพี่ลาปงมาเปล่าตัวเย่ปงตระมาเช่นเช่นเปล่าหน้าเปล่าแค่นาโกอปอไปงาพะคงยินจีตะกอยเจ้ากงลูกากาจีพี่ลาเปล่า ภาษาเกาหลีแต่ยืนรีจำยามยาจานีบีและดินเนปะกูเจเจบ่าวเศร้าทารีเจ้ากูเลยยัดเท้าหนีจีเน่เจตินเท้าไปกางละเอาสู้สู้เย่เย่จีใส่จีนี่อาเปล่าฮะไอเจนี่อาเปล่าอาตันจีอาเอาไว้กันนี่เอาจ้าเนี่ยเลยตามแม่เชนน้าส่วนจีโลไอเจนี่บ่มีวะตัวรีบะจูเป้ในเล่าเจี๋ยเปล่าเจ้ารวยไอเทก้าเป็นลูกเจ้าเองอ๋อเช่นเช่นเท่าไรบี อาเซียนเปลี่ยนท่าเลยยังเลยที่อาลาวกาพูดจีสุเรลัวลูดาสูบิมีอะคุณเลชิเฉยมาตู้ทูท่าเรศเซซังปลัวซีเน่เนบิเลียตู้เย่กูเฉยมาเป็นลูดข้างเย่ตุยรีเตยทีรีเล็บเป้ซีเซเนบิเลียเซนไปเน่เนท่ารักกูลูกเอาชงเทนในเนตูเจ้าลงวากูอะเทมเตยเยรอรับอยู่ฮะตู้เย่หน้ามาชีลูจีปองลงนิบาลาวชีเมเตเป็นจิว สวยน้องในบีเปล่าเต็มเป็นจีอเมริกาในจุดทวีปปาลาวิบิโอจุดทวีตัวเร่เต็มเป็นจีอแล้วเนี่ยพันในไก่มีเจ้าสิวลานในบีเปล่ารู้เดียวในเราไม่จู้บุจะแก่เนบลูจีจะเข้าในเชียงไซเนียเร่ใจมาบีเปล่าจีรู้จะโกลงอะไรอะคงเวรีทวีนี่เปล่าเจ้าเลอูมูชายูมาพี่เมลูจุ้ยเปล่านี่จะพี่เนี่ยเทมาเลเทมาเจนี่เอาเสาทารีเป็นลูกเจ้าเอเน พ่อเจ้าเปียบีบอยแกกว่าเต็มไปหรอเอ็งจะก้าพ่อเจ้ากูที่ตัวร้านนี้เจ้าเล่าเนี่ยแต่จีทว่าลาบีมีกูเล่าเนี่ยทว่าลาบีอยู่ขณะจ้ารอมีกูเลยเปียตัวเลยอเมริกาเปล่ามีกูเล่าเนี่ยเปียตัวเลยเฉยมาพ่อเจ้าเต็มไปจีอยู่เล่นเนี่ยไปเลียตามามาจีเฉยเนี่ยเราไม่เปล่าจ้าเอ็มจูร้าเปล่าเจ้าเปียไรเจ้าเองอ่ะตู้ที่ใครเอา มาส่วนไหนมูเทมาเย่เปล่าที่รู้ทั่วทั้งเลยสิ่งก็เจ้าตัวส่วนหาเปล่าตู้ทั่วไปทั้งเลยลูกอะไรเจ้าตัวเสียมีเนี่ยเปียญาเดบิพี่อาเมสุราเลยเจ้าบาสเซโลยาเมมติเอาอะแค่จุดตัวรับเปล่าอาลาวกาพอดีอารอเจ้าสิวเสบิจูเกลานิบิบิโอเจ้าตัวจิตคารอตัวบิเทมาเย่เปล่าเอ็ดีเทมาเวเจ้าเย่นาเทวจีเลยเอ็มยาบีอ้อซาอาณาปารีอะแต่จะคู่เวลาเรียเปล่า ลูเล่มาเอาไหนที่อาลาวกาหาส่วนอาเชียวจีเอกวยตู้ที่อาจารย์ในนี้รู้ไม่อาบูงามีเอ๋มวยอาบาเสดลงไม่อาณาเน่ตู้กูเทมาชีเอเสียงสั่งบลูเอเชียนเนี่ยชอบเอกวยฮะที่อาจารย์เจ้าเสียไปยังเตจีเอแต่ไม่เบียวแต่เจ้าแค่จุนิมาติลูแต่เรื่องแรกมีกุญยาบียาเจ้าเลยเอเชียไม่สวยรอบีไปยังเตจีไม่เนี่ยใจ เมื่อจิ๋วพนันในเป่าอาลาวกาพอดีสุดเลยตัวและโยโทบี
chanchin, a mei bian bian lai jen biu. He, a ta pata man boku ji miya ye a mei, ngā siya ao na ye, ta se se jalo a mei. A la waka po di ye, goka na ma swaka sao shao ni ye, se sang palu. Shaku chanchin, ka na shi ta ma, twa kwa sun kwa si, ma twa kwa ma sun kwa di shi ga, a te se sang palu, lao mi jia wi, piya wo a ti to yao si, ngā siya a mei. Ha, bian lai jen a mei biu. Amin bian biya ni, jougu si si nyanye chi bu la ni ni, ala waga po jiye le te ga, di bianji miye ji bo gu, chen chen piu jia dwa bi biya, lu wa du tao jia dwa bi, da yi yi ni, o ni ba li yo biya. Ji ya ra, du gu te ma si ni, si sang bu lu wa, jougye, bian ta ni, mu ya ba si de long amin gu, jiang yu mi, chen chen kwa dwa lu bi pi me biya. E ra jau, di lu a yi gong ka mi, a yu jiu biya de lu, Shoutiye miye biye ma, du tao jia dwa ra bo biya. Jiong li, bebe mao di diu, tamman si ko lai di biya. He, bebe mao di di, di ga ngu, di ye du ni, tu cha biya lai sa, ma di si ya. Ho, li ti ya ni, da song di ya ye, na cha si tu yai tan ji u, jiang la ya bi, a la waka po di su re lu, miye biye ma, wai ya to ji, mao jia dwa bi biu. Basa ga ni, du ri ba an cha lai da biya. Dua bibiu, ala waka si aku ni, lu dega aku anai cik, tu miya ta biu ta mi biu man ta miya ku, piasi so ka ni de lu yong ma, ala waka po di sure lu, di teka ro, miye ji bo ka ni, lo ngwa ku mata nai no bao biya. Ata ku ro, mene lu shu ni bo me biya, jau le di ro ma, po di anai ku lan toa lai di, edi ma di, po di ha, jau ku te ne chang yo ni, miya lo aso ni mo ji bi, Ate te ngong ngong ni, mi ba li o bia. Mi? Mi? Ba du le? Ba jau, nge nge xue yue ni. Di lao jau, aswa, ta ni ya ra, le? O, po di. Kan miya di lao jau, te gu di jian ni da ba sui, jau bio bia ba mi. Jau ne me ao nai, se da lo a mi a na bai xe, ba ta me ao nai su ra, jau bie bia. Hé, bắt thêm mẹ ao này, hậu là. Mì, ngái yên ạ xoan ngủ, phải lô bì nhà yên nè, bì bì ảo lâu lại trả lì. Ha ha ha, trả ô khâm nhà, bì nhà xế lù thị nì ra là. Ê ra châu yê, mùi yà bà xê lù yà xì ạ xoan bìa, ạ trì mùi yà bà, ạ xa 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 ạ xoan ngủ, khâm nhà lù, ạ là vò gà xì nè, gà yà tây thị bì nì rè tù mà bìa nè, sâu cầm vì, nà tà chào rì lò, mà lô xa nài mù, phê phê trông ào, chàng lè yà rà gò lù. Dì mà rì, à là wà gà phô trì sù rè lù à, châu gù lè ô chì bì, xè khô trông mè rò à bè biu. Trông mè mà rì xì à ào nài, châu gù, chà nà bì bà. Ồ, phô trì, trè lè trì hà chà vò gò mà là. Khâm nhá à lè rông à, à khù lù mè yì lè xuè, trông mè bù rì tù rì ù, à lù bì khè bù là, chà nà bì khè bù là bìa. Jau ma ma di ba bi bia. Eh, jau kham yao ma ta ba bu. Nao, kwa na ye ta da mi ri u, pe ro ma jau ka ma bi ba bu lu, jen su ti sa yi tau khan bi ya ni, lu bi ma ba. Jen su ji la ba bi li, se ya ao na ye. Di lu di ke u, a ti di ya xia dwa bi lu li, jau chi mi li. Jau dai de ti sa yi u, tau bi ka ma, ka ti bia kwa ye no, dien thai ne dien ga mo bia. Jau li, A la waka po te u, di sa hi dai po, che che bian la ya re. Cha hi, cha, ngā ro an nai che, ngā ro ye na maare mei maare u, pia si so ga re kao ngu, a shi ma ta ne, da bie hi. Ha, nere lu o ji ma ho po, dou te da re kai mi, bie la ja ra biu. Ha, cha bi biu. E di lu o ji ya, a la waka po te u, wai mi shai cha, kao cha bi bia. Anyo di ji ne u, cha cha ra. Jiang Ye sit down and made out. Aswa sorry, Biao Gui Duo Bi Pi Di. Ala Waga Po Di Diao. Ben Ya Ga Atai Chuan Lu Chuan Ya Man Ao. Di Lai Ma Mo Hao Wu Biu. Dui Dan Di Ye Ye Ni Atai Biao Duo Bi Biao. Mian Lai De A Pi Biao Ba Biao. Mian Si Zhen Mei Le Zhi Bie Zhuan Wu Pi Duo Ra. Jiao Ben Lu Ma Da Si Jie Mei Ya Lai Bao Biao. Po Di Su Du Ye A Gu Du Ge Zhao Zhao Ji Ma Ra Biao. Jiao Ga Kui Lu Bi Mei. Tu matiya anai jen so ka kere luriya. Tu o dhota dhji niu. Gale sa chi tapya bila bi biya.
为什么那我提了没塞马拉表叫谁要搞来着叫没变他了可前提没几年前面抓骗你破地也得被路外追了都若是要也骗收购机密叫得这片片穿的家为表嘿好吗没上岗要拿来这家的也那高先别挂老大骗你的说到欧吉亚爱的路内是有别问多家为表叫第一单学经理路没骗着不路追密来的比如爱的说到欧吉尼破地也得被人查了爱的爱面没别问来要他我表吼看那你家王没水路三天家宝叫老大骗你的说到欧吉也是个别问没扎面来这边别骗你吧接受先来提高你啊叫住学过得等喽那是俺能见给他吧别误打面面陪陪吧接受先是压力如欧吉提啊刚上偏向诸多这样个叫过乱表达边将来读这个里这样这帮你数年你家老婆边老婆好是压力叫住老那也把味叫住该这没把是压力好把的是压力叫住没带破张万别把阿边叫住没带见你把哦嘿阿拉瓦嘎破这也这边瑞啊叫过将来的家我有意乱表达表真是么好表这个阿弟不弟太低路买几率撇撇阿库过来家了得要嘛家了得这片面出撇我有张满的家阿表叫来门内大把哦耍到欧吉哦差比张满家阿伯给看表如没这样看看家阿瑞哦叫过间撒把的表阿库记录瑞啊看表如阿伯就能看的表瑞哦闹闹下你把比叫面阿库唱他的奶奶你的在那快乐别来家吧你的卡肉羞羞羞羞骗你的路欧吉亚米狗鞋内骗来的路人家多少表一旦家肉嘛一说白啊这个是个烂表的说到高上阿贝便秘表达表高马贝是亚里一口钱嘛是亚里个就住也给真心接受些嘛就住阿路是亚里是个哦来哪样嘛不是亚里呢没啥讲破的变呀变你个那个叫做迪尼亚哥想你家了吧咦他说叫做变呀变你了看你要啊上去你家了啦好吧这是压力他叫你是压力也变呀算账大门路路撇多的破的哦叫做格雷萨亲爱开了吧哦他叫我八位屁屁叫你家也看嘛的迪路的哦钱那边来家吧阿拉瓦嘎破地里看你要来钱的得多比比见那家瓦肉表好给吧是压力叫住多瓦肉没是压力是压力个叫住这月龙啊接受这马的苏的一张我的阿龙狗啥叫个为表开表示干嘛比表叫个弄色比亚呢多大的几片的路欧吉亚 AACC 呗别来出管多家为表这种马叫你破地也路的别个来来也来我表给看你阿肉里阿弟弟呀下老比不好好吧嘞是呀嘞叫做绵绵路北吧咯奥嘎绵鸡有那样啦嘞米开瑞哥年长压的路吧呗不路路得压吧咯没高米看你阿肉阿肉给这肉地吧子嘿都他臭他的庙切就阿肉变子拿节目慢的庙表给米无了咱变子我是呀也是这路阿妹叫阿妹变米呀呢绵绵的切抓米呀奥不干比布朗木站我看啥你呀的破地也这边瑞阿罗阿叫我那个落多家为表比亚呢叫过站米乌恰家拉表这书记拉巴的是亚里耶叫做嘛阿妹没的阿带没洗罗巴布是亚里背的阿带背洗罗拉巴表给他家他家叫谁提本罗马没奥没把握可米亚罗的老娘背罗马都是把阿伯阿奶见的老爷子没老米子呢这月过来别让妈亲妈家没家子呢多家比哦好好给吧是亚里十个手拿呢破地也路走路买这边瑞阿罗他别比表别让妈喷到那点嘛他打的家里阿哥别拿表今年一年这片一片表多比我表就嘞这呢也是这手今年来的拿表比让妈手片身边带那边片着
阿拉瓦嘎破职业老几有几笔，面庙背部，楼下的阿婆表，挨那个大几家表，带着丫丫婆讲呢，卢叔卢买手了，阿担心谁弄下来，卢这家也上下忙点就看下来，好，阿可带多片弄来，阿老阿鸡偷偷，拉扎白啥啥，面庙的酒杯没路了，没事不表，就来破职业老几有面庙背人呢，带丫头包裹生前秘密。 单位个小米牛肉也卖表，三米线包米线，带进麦子小厂来摘毛那株，连水蕊这片片来比，毛椒蕊这尖尖的变的辣椒，辣片蕊嘛摘开的辣椒，这球特别爱来蕊酸，来蘸酱，面干的就出片，面包来高米，说话嘞，下的乌鲁话表，就没加带给俺片蛋黑的，小爱来嘛，困难也打的米肉，阿拉瓦个谁也算的。 俺那件收端的嘞，破车收嘞，卢叔卢买过，收嘛那年不要嘞，阿姐们开心死了，开啥哩表？阿哥让妹妹来买，说话嘞，下的乌龙嘞，现在你也会包，就来三川那里啊，没也没呢，可以变你那啥吧，表，这边买为啥涨收了？这个多少钱？多少面砖？不成嘛，包裹几砖？穿也包，包肉几砖？每砖那产的，难免就苦表，俺让讲。 当买路的没要来没对来呢，路途没你，到那几天嘛心里压力。只要俺这有多压力可以讲，外挂路里那包边哈。好，来这边边抢来着，联系老板娘那住，俺先没来没干嘛，小姐这样个，叫谁可能没来压尾边。这个路开开着往前一那边，左手路偏那的就这着，俺这月子有没来压了，俺这是压尾包边，就俺这月子边个屋这边。 阿三上来来着，等家家没上来也包边，就没来呀嘞。小姐，我来了，小多边边，就来周三么那边，小天我来找嘞。比如米来呀，一样送这样嘞。玩这个嘞，外面，阿哥你找开来呀啦不？表，阿些喏，阿些喏，先把的拿表。喂，毛姐来几天不都面来过？阿天我来开来过。好，叫来二边的阿嫂妈喂，玩这样呢。 别米一旦表来表，叫来困表家伢人呢，完成后，这米我来打包。阿婆嘛，阿婆只要听你那个嘞，就追来伢人表。哎，我米呀不都米来？阿婆听懂了，叫个面面筋，阿婆啊，俺我的老几表没你那表，叫来吃吃没，阿叫我叫先表来伢人包表。不好包，阿婆，叫个可以多这样包，可以生意。 阿哥罗，莫急来接呢，叫你阿罗。阿婆是嘛？这伢佬摘苦亏，文章那把表。哦，哎罗啦，没得把握过。阿婆话爱得听你啊，小话嘞。阿婆是嘛？罗来哪可能骂得过？这叔进来着，阿婆耶。阿婆我讲，这庄里都包搞么样的表？叫个罗罗拉拉外来看呢。比如这个罗说兄弟，叫一转来，我问啥里臭白的阿表。 卢丽，他没有啥比比拉贵，我啥瑞来比亚呢？阿婆讲叫个，咱们没罗啥比表。好个，啥个比巴比阿婆？咱呢阿婆那边讲，白罗靠的来表。哦，阿婆拆了，靠巴的贵。卢丽，阿婆，爸妈阿那些没罗呢？哥因哥亚罗都包差比，奶奶妈的。好个阿婆，咱呢叫这苦劳没罗啥么啦？ 爸，明儿努力耶，没来过。叫这月来问哦，这家外女嘛，六月六幺，对面对面的路外呢。哦，哎呀，阿婆罗说嘛，阿杜巴这口西路啊，这月嘛，哎这路外，大爷外撇撇，那爷外撇撇，哎这哎我，小孩个哎是，西的面路工多比哦，阿伯家过年老干别家包过。哦，大家我，好在努力，阿杜巴个东也找西米。 阿婆让今年内带么高路，么多撇渣过，带多嘞看里马里亚嘞，带过到那坡高那把过，昨天嘛只要天天下大热天，烧个看下米，阿带看了亚热过，表烧个看下米，阿带看了亚热，好啦阿婆，好这路嘞，白路路上庙个，这路路么山的路过，老大嘞么地方过，阿婆若这月路，哎这该啥转？ 俺这姐姐照着考考，骗你家了，努力。家伢人，那我妈没见到来着，阿婆耶。
Betul nak mula lulu ye. Kalau mah ye, wujud panar lulu be biaya mabo. Keh, lulu le kayi panar o. Anaiu cuma be. Atiya kalau mah, wemi anaiu esa nai mara gue. Ho, ho ke wa apu? Jauh le, jekau anaiu jenai bi suro. Apu biarau menyenau mau biar. Payaku utai biar ni. Akanai wemi, apa lai jah biar. Jauh ne jamie tiar ni. Nenek caca ku, apa biar tuar rabe biar. Naudane ni atau mema, jauh nula rabia. Aku mah lule, lalun sensane, ainui biwa ladlu, kanzala yari. Menyeh jenyalu, teji meji shani le muka ro, deto biya. Jauh le nula ne, akan dia cuci. Ho, lule, nula biya. Anau mah si oji ne cecahre, siure siye, kole tensemi, menasa saya aw. Lule o apua sauni rabi. Oh, ho. เขาเก็บมาอพูเจ้าแค่เนี่ยช่วยอะไรจานี่เอเชียเข้ามาพยายามพูดภาษาเลี้ยงอายาไปยาใช้มีพอนี่เลยอพูเทียแล้วมีพยองรับยาเจ้าเนี่ยอพูสกัดใจเอ็งน้องเพื่อกูตัวมีเมียนาเต้กูเล่นเต้นเสียงอะไรจีปีรอมาเอเชียกูพยานอะไรจ้าวล่าลุลีอาซาบีซาจามีอพูอดีตเพื่อนเซนทามีมีเจ้าเอเชียอยู่ชาวจานี่อพูเทียทำไมสบายไว้มาอาซาบีซาบู อารมณ์เปลี่ยนเส้นทางรับยาอาซาเปลี่ยนสูรช่วยช่วยทุกทุกจีรอมาเข้าเบาเงบีเหตุเจริญจะควรเนี่ยไงยังจะมีผู้ซีเซนเนี่ยจะควรเย็บบาเบ่บ่เจ้าวิสาดังอุตัวเมฆขี้จะเช่าลูแต่ลูกเป็นสาวผู้สมเพียรทำเบ่เมฆอากูรู้ตัวจะว่าไอ้มาเจ้าคุยสาดังยาเลยอาการจ้ารอฮัลโหลมาสาวผู้จีรอมาสาวผู้เนี่ยจังสูบบ่กันไม่ต้องจับบุหรี่บ่จีรอมาจันทร์ให้บุบิ้วสายยาเรามาเบ่บ่อพ่อเนี่ยเจ้าเนี่ยยาตา มันน่ะสาวมีเสียงสวาบิสาอะไรจีไงยังเจ้าสีสันเลยก็จะต้องสาวก้าวหน้าบิวชาวบ้านมาเสียงนี่ทำไมบ้างสาวบีร์เนี่ยยังตาชี้หน่วยเจ้าต่างยิ่งสกัดสมีเปลี่ยนใจรับยาพ่อเจ้าพ่อเจ้าพ่อเจ้าดูสกัดก้าวหนีรู้ไว้ว่ากันนี่ลูกเจ้าพ่อเจ้าแล้วมีคนนี้จะเลี้ยงเลยเว้ยประตูมีอะไรเวลาแค่ไหนกูเอ๋แล้วมีพ่อเอ๋เจ้าไม่จีบอะไรบ้าง สกาสโนอัตตาลิเซจอลาโลเทียรีลูจิอาเอวว่ามาปองลาราบยาอัตตาญูญูเมียนฮาเปียเปียเนตบอมโนกามเอปองมิวบาบยาอ๋อประตูมีอะไรลูแม่จิโอลาลีกเวดีมาอัพเพนเยลีลาเจโยมาไทยโนอูโปชัวจังไม่ง่ามิโตโกชื่อเซนเลียวุญยวุญปูนิลูเลยเอราตัวจิมลูพ่อวุญกอราเอ๋ชื่อเซนเลียวุญปูลู เฮาล่ะเฮาเจ้พ่อเอ๋ชวนเรื่องลูเรื่องตัวก่อนจะไปเจ้าเลยอพ่อเจ้เนี่ยแม่จีสุเรลูจีรู้เปลี่ยนอะไรรู้เบิกงานเนี่ยต้องเลยน่าท้องเนี่ยมีอะไรบ่แม่จีสุเรรู้ว่าอพ่อเจ้เนี่ยสกัดเปลี่ยนเนี่ยเจ้ากูเลยแต่ที่ทำไม่ตัวบังชาเลยเปล่าฮอร์รี่อาจูมองอ่ะเบิกงานเลยพ่อเจ้เนี่ยป้าเจ้าเลยกูงาจูจิวจะข้ามารมมีผู้บ่าวเอ๋อพ่อเนี่ยเจ้ากะป้ามาไม่ต้องสบายเปล่า เจ้าก็ขยี้ตัวเจ้าว่าแม่เนี่ยโมเลเรต้าจีนี่ลูกขยี้มาสั่นไหมอพูสิมาจะเนี่ยคนจะมีรอเจ้าคนนี้ละบ้าเปล่าเขาเจ้าแม่จีเอ๋แม่เนี่ยเนี่ยดีแต่เงี้ยโมเลเรตก็น้องสูเชียบีเจ้าก็ยังน่ารู้อพูเขาจะขอร่าละบ้ากูเอ๋อพูเจ้าเลยแม่จีสุดูเว้ยมีเสียงเปล่าเปล่าอ๋อเอ้าล่ะพ่อเนี่ยไม่ได้บ่าว เจ้าก็พ่อเย่สวยมีตาเจียมอะไรยังนี่ล่ะลูกบ้ามาห้องยาบ้าวมาอย่างเก๋พ่อเอ๋ไล่เข้ามาละชวนเรื่องลูเรื่องอะไรมีเจ้าเย่เองอ๋อชี้แจงกงจ้าบีไล่ยามาบอกว่าเก๋ลูเล่ไม่เล่ใครมาเสด็จอพอรู้เนี่ยไล่เข้ามาละกูเอ๋อพ่อก็ไม่จีสุดูเปลี่ยนเนี่ยเจ้าก็ว่าจะเสด็จแล้วเปลี่ยนอะไรจ้าบีฮู้ไล่ไม่เลยอพอ จานเอ้อพ่อรู้เปลี่ยนเลยช่วยเสียสุราประตูมีอะไรอ๋อเอร่าจะเช่ามาผู้ลุงเลยอ๋อพ่อเนี่ยลุงเลี้ยวเปลี่ยนไปเลยอ๋อสก้าเขียนยาบีอ๋อตาเขียนลายอะไรสุรีแต่เงี้ยมาเลยไม่บอกกูเอ๋ยเปล่าเขาเจ้าจูลาลาจะแกห้องมาห้องสุราการอ๋อห้องยาวเหี้ยอ๋อเจ้าจังตียามาบอกว่าเฮ้ยเขาแกมาเลยเลยเจ้าเลยอ๋อพ่อเนี่ยเลี้ยงมาจีรู้ ในยาวตาคนสองยาโก้เสวยเดชานีไล่เขมีราเบียวเจ้าเย่รวยเอลิโก้เลยรวยยาเมียชูลาเขียรับบ่ได้จ้าจ้ามาเช่าเลยยาบ่าวเบีย
တနီယာရှောက်တော့လူတွေကြက်ကြိတ်တုံနေတဲ့အိမ်ဝိုင်းတစ်ခုကိုတွေးလိုက်ရတယ်ဗျ။လာငါတို့အဲ့ဒီဝိုင်းမဲကွယ်အထဲကိုဝင်ကြည့်ရအောင်။ဟုတ်ကဲ့လေလေကျုပ်တို့သုံးယောက်သာဝိုင်းထဲကိုလှမ်းဝင်လိုက်ကြတယ်။လာကြည့်ကြတဲ့ရွာသူရွာသားတွေဆိုတာလေမနေဘူးဗျို့။အေးပေါ့ဗျာမကြာသေးခင်ကမှအသက်ခံရပြီးသေဆုံးသွားတဲ့ကွယ်လွန်သူရဲ့ဝိညာဉ်ဝင်ပူးနေတယ်ဆိုတော့လေစိတ်ဝင်တစားရှိကြမှာပေါ့။ကျုပ်တို့လည်းဝိုင်းထဲရောက်တာနဲ့လူကြားတဲ့တွေ့ဖွင့်ရင်အိမ်ပေါ်ကအခြေအနေကိုအကဲခတ်လိုက်တာဗျ။ဟောတွေ့ပြီဗျို့ကျုပ်မြင်ရပြီဗျ။အိမ်ပေါ်ကဖျားခန်းရှင်မှမိမကြီးတယောက်ထိုင်နေတာဗျို့။တကူလုံးနဲ့တဆက်ဆက်တုံးနေစပင်းတွေကလည်းဖာယာကြီးချလို့ဗျ။ကောင်းကြီးကတော့အောက်ကိုငုတ်ထားတယ်။လက်သေးနှစ်ဖက်ကလည်းကြင်ကြက်ပေါအောင်ဆုပ်ပြီးပေါင်ပေါ်ကိုတင်ထားသေးတယ်ဗျို့။သူ့ရဲ့အရှိမှာတော့ကောင်းပေါအနီကြီးပေါင်ထားတဲ့အသက်50ဝန်းကျင်အရွယ်လူကြီးတယောက်လက်ထဲမှာရွှေပင်းချထားတဲ့ကျိန်လုံးတစ်ချောင်းကိုကင်ထားပြီးခြေထောက်နှစ်ချောင်းကိုတံမလီချိတ်ပြီးထိုင်နေတာကိုလေကျုပ်ကမြင်လိုက်ရတယ်။ကြည့်ရတာတော့ပေယောကကိုနဲ့ဆရာနဲ့တူပါရဲ့ဗျာ။ငါမြင်အဲ့ဒီမိမကမိတော်ကွယ်သူ့အရှိမထိုင်နေတဲ့လူကတော့အဖိုးတို့ရွာကပေယောကကိုနဲ့ဆရာကြီးရေချမ်းဆိုတာပဲပေါ့ကွယ်။ကျုပ်စိတ်ထဲရတွေးနေတော့အဖိုးထင်ရရှင်းပြနေတာဗျ။ဩဟုတ်လားအဖိုးအဲ့ဒီအချိန်မှာဆရာရေချမ်းဆိုရင်လူကြီးကလက်ထဲမှာကင်ထားတဲ့ရွှေပင်းချကျိန်လုံးကိုလေထဲမှာဟန်ပါပါဝင့်ရရင်ဝင်းပူးနေတဲ့ပျောကောင်ကိုမင်းနေပြီဗျ။ဟဲ့အခုမိတုံးရဲ့ခန္ဓာကိုဝင်းရပူးကတ်နေတာရွှေစင်းဆိုတဲ့ကလေးမလားဟဲ့။ဟောပျောကောင်ဟုတ်မှန်ကြောင်ခေါင်းကြီးငိမ့်ပြပြီးတဝူးဝူးနဲ့အော်နေတာဗျ။နေရသေးသွားပြီမဟုတ်လား။ဘာကြောင့်ဒီခန္ဓာကိုယ်ပိုင်ရှင်ကိုအခုလိုနှောက်ရှက်နေရတာတော့ဘာလို့ကျင်လို့လဲဟဲ့။ဟာဒီတခါတော့ပယောကတုံးဝတဝဝနဲ့အော်ပြီးဆရာရေချမ်းဆိုသူလက်ဝါးလေးကရင်ခေါင်းကြီးခါပြနေတာဗျို့။ဟဲ့နေမဗစက်မပါလို့လား။ငါမေးတာကိုဗစက်ကဖြေစမ်း။ဆရာရေချမ်းရဲ့စကားအဆုံးမှာပယောကဝင်ပူးနေတဲ့မိတုပ်ကသူ့ရဲ့ဗစက်ကိုလက်ညိုးနဲ့ထုံရင်ကောင်းကြီးကိုပဲထက်ပြီးခါပြတယ်ဗျဆရာကြီးချန်းဒေါသထွက်လာပုံပဲဗျပြီးတော့မိတုံးဆိုတဲ့မိမကြီးကိုစူးစူးရဲရဲစိုက်ကြည့်ပြီးစိတ်မရှိသလိုနဲ့ထက်ပြီးမေးလိုက်တယ်ဘာလဲခလေးမတခြားပညာတဲ့တယောက်ယောက်ကနင့်ကိုဟန်တားတာနှုတ်ပိတ်ထားတာရှိလို့လားဟာဒီတခါတော့ပယောကဝင်းကက်နေတဲ့မိတုံးကခေါင်းကိုတွတ်တွတ်လက်လက်ကြီးငိမ့်ပြတာဗျအဲ့ဒါကိုကြည့်ပြီးဆရာကြီးချန်းကတောက်တချက်ခေါက်လိုက်တယ်ပြီးတော့အတန်ဝါကြီးနဲ့လေကျုံးဝလိုက်သေးတာဗျဘယ်ပညာတရများငါဆရာရှိနေတဲ့အရက်မှာပညာအမောက်လာထောင်ရေးရတာလေတွေ့ကြသေးတာပေါ့ကွာဆရာရေချမ်းဆိုသူကကျုံးဝရင်ဇက်ကနေထားရလိုက်တယ်ပြီးတော့သူ့ရှေ့မှာထိုင်နေတဲ့ပယောကောင်ကိုကြည့်ပြီးကြမ်းမြင့်ပေါ်ဖဏောင်းပေါင်ပြီးအမိတ်ပြန်တော့တာပဲဗျဟဲ့ငါဆရာရေချမ်းထိတ်မှဖယားပါးစပ်မှပြမလေမတကြကြောကဘလူဒူးကချင်းသည့်ကိုဝကလုံးချေမနှကောင်အဆောင်ထားတဲ့ငါဆရာအမိတ်အာနာဒီကလေးမအောင်ပိတ်ပင်ချုံနောက်ထားသည်များယခုချက်ချင်းတစမကြံပြက်ပြက်စီမိသူတဦးတယောက်မျှတားစီပိတ်ပင်ထားနိုင်ခြင်းမရှိနိုင်စရာငါဆရာရဲ့အမိတ်ပြန်မိတာနဲ့အိမ်ချမ်းပြင်ကိုလက်ထဲမှာကင်ထားတဲ့ကျိန်လုံးကြီးနဲ့သုံးချက်တည်းရိုက်ချသေးတာဗျို့ပြီးတော့ပယောကောင်ပါတဆက်ထဲလှမ်းမိမေးလိုက်သေးတယ်။ဟဲ့ပြေးပြီလားဟဲ့။နင်းကိုတုတ်ထားချုပ်ထားတဲ့ပညာသင်ရဲ့ပညာဆက်တွေနှုတ်ပိတ်ထားတာတွေ။ဟာရွှေစင်လေးရဲ့ဝိညာဉ်ပူးကတ်နေတဲ့မိတုံဆိုတဲ့အမျိုးသမီးကြီးကခေါင်းကိုပဲခါရဲပြနေသေးတာဗျ။ဒါကိုမြင်တော့ပယောကဆရာရှေးချမ်းတယောက်မျက်နှာတစ်ချက်ကွက်ကနေပြက်သွားတာကိုလည်းကြုံတွေးလိုက်ရတယ်ဗျ။ပညာသင်ရမခေပါလားကွာတီးကြသေးတာပေါ့ဆရာကြီးကဒေါသတကြီးနဲ့ပြောရင်ပယောကအနာကိုလှမ်းသွားနေတာဗျဝိုင်းထဲမှာကြည်နေတဲ့ရွာသူရွာသားတွေအလုံးကတော့ပယောကဆရာရေချမ်းရဲ့စကားကိုဘသူမှနားလည်ကြမှာမဟုတ်ပါဘူးဗျကျုပ်ကတော့သိလိုက်ပြီအဲ့ဒါတခြားမဟုတ်ဘူးဗျရွှေစင်လေးရဲ့ဝိညာဉ်ကိုစကားတစ်လုံးမှမပြောနိုင်အောင်နှုတ်ပိတ်ထားတဲ့ပညာသင်ကဒီဆရာကြီးထက်ပညာပုံမြင့်နေဆိုတာကိုပဲပေါ့ဗျာအဲဒါကြောင့်ဆရာရေချမ်းရဲ့အမိန်ကဘာမှအကျုံးမဝင်အရာမရောက်ဖြစ်ရတာဗျကျုံတွင်းနေတော့မှပဲ
เสียใจอ่ะไปโยกกันเนี่ยมีเจ้าเหยียกงูแล้ววันเนี่ยเอาไก่มีไปเสียกันเนี่ยแม่หน้าเรื่องยุ่งเลยพี่เบียวฮะการเรื่องยุ่งเนี่ยเสียใจยังยันหน้าจี้อ่ะแต่เพียงเพียงนี้เองล่ะพี่แค่หน้ากูจี้อ่ะมาแต่เสียเสียต้องลาวายอยู่เบียวจะหัวเบิกกับพี่ยาเตียตู้พี่ใจนี่อ่ะพี่เสียใจอยู่จี้อ่ะเอเชนี่มันหันทบุญเนี่ยจู่วายเบียวเอามาเลยเบียวเจ้าจี้เนี่ยรู้มาไหม ไปโยกกับเสียยี่จันเจียวเจ้าเล่าเนี่ยอดแต่จีเนี่ยดูน้ากูเล่นชั่วตัวไม่เบียวฮะภาษาไทยอ่ะนี่ยังเรื่องตัวนี้บ่อันชอบเป็นอะไรบีเบียวเจ้าเช็คเช็คไหมลูกจี้อ่ะจริงจังเว็บบีไอ้หมอกูเปลี่ยนใจตัวอะไรมีเอ๊ะลูเล่ฮ่ฮ่โอ้ดีดังเงี้ยไปลบพิจารณ์เราเจ้าแล้วก็อพอร์ตเฮ่สูงยันจะจีเล่นอดแต่เนี่ย เจ้าเจ้าตัวไวไรเจ้ารู้เอาจริงเหรอสูสูยันยันตอนนี้กูจ้าเลี้ยงเลยจ้าเป้เม่เจ้าก็ไอ้หมอกูจะตัวบีรอเพียงเส้นเชื่อมาคุยคุยเล่เล่จานี่เลยเสียยี่จังกูเปียบุยไล่บีวบีอ่ะเปียบุยเจ้าบีอันนี้อาจจะลูกก็ไรเจ้เสียยี่เสียยี่เจ้ากูกูยี่คุยบีวบีอ่ะอืมเม่เม่อ่ะไปดูเล่เอเชื่อเลยไปโยกกับเสียยี่จังอ่ะ เจ้ากูเอเชียไม่จีนเอาไม่เนี่ยตีรับเปล่าตู้จีนอ่ะมีหน้าจะคู่รอตัวสบีอ่ะแต่กูเนี่ยแค่ยังยังเนี่ยชูเนี่ยรับอยู่เจ้าเลยเสียไม่เชื่อตัวพี่บีเปลี่ยนเปล่าเลยมีเอร่าเรื่องท้าเลยบ้าอ่ะคุณเสียใจยังแต่กูเอเชียไม่เกิดเจ้ามัวเสียจีเลยเจ้ากูกูยังคุยหน้าพี่ว่าก้าวก้าวมาบีจูมาเจ้าเลยเสียใจยังคุยพี่เจ้ากูชาลานี่พยายามเสียง ต่อจากนี้จะค่อยกูส่งอะไรไปบ้างเนี่ยเจ้าเย่รวยเอเทก้าอัตเตอร์เก่งเองก็ชอบไปเชื่อว่าเทก็เทไรเจียบยาอินเชอร์เทท่าเลยเชื่อเส้นขั้วกูเลยเพราะฉะนั้นเจ้าเย่อินโนอัตเตอร์ตัวเองก็เราส่งอะไรจะบอกยาจ้าเจ้าเสียไปยัดเต็มเมทารีอัศวันเถอะเอไอสมาร์มันนารีเทก้าเปลี่ยนยาจะคู่เว็บยาฮะเจ้าการารีชนิดเอเชมาเวอัตเตอร์เก่งอินเชอร์ท่าเลยขั้วเทียเชื่อว่า จะเปิดวันนี้เชื่อเรื่องสุดโลท่าสู้ก็ไม่เบียวเอโนการาส่งตัวเรามาเชื่อเรื่องเปลี่ยนใจตัวเราเปล่าเจ้าเลยไอ้ที่ยี่เซงโอตัวเรื่องเอเซมเปลี่ยนอันนี้เสียยี่เจ้าโอใจไหนจีเสียจีที่ยี่เซงโออันนี้ต้องเลยบ้าอืมเอ้ไปโยกกับเสียยี่เจ้าเจ้าเวทนาหน้าเจ้าสาวแค่สามเนี่ยก็เจ้าใจใจยี่เซงโออาจจะมีใจไม่ต้องใช้ได้จ้าเบียวเชื่อเรื่องจังโอเวทนาเนี่ย พี่เบ้พี่อยากเปลี่ยนเรียนเมียนาก็เช่นเช่นตัวอย่างเปลี่ยนเรื่องอะไรขณะจ้าเนาะแต่ช่วยยาเราบ้างป้องมันเปลี่ยนเปลี่ยนตัวพี่เบ้ตัวเรื่องอันนี้เราเลยเสียตัวพี่เบ้ถ้าสู้เสียใจยาพี่เบ้เบ้ดูจะช่วยที่จะเปลี่ยนสูนิดาโกเลยเจ้าจ้าเนี่ยเลยที่ตั้งเงี้ยไปดูเลยเบ้ก็เลยสู้พี่เบ้เบ้เอร่าเนี่ยเบ้ช่วยตาอุจิอุจิเจ้าเปลี่ยนอะไรเจ้าก็ขมยาโรช่วยก็อพอใจเอ็มอ่ะขณะจะพี่ วิ่งเอาหน้าโคเรเอเดียบ้าทีมาพี่เพี้ยนี่อะไรอยู่เจ้าอาจารย์งานส่งกุญแจสีบ้าทีไปโยกเอาเจ้าสักไก่ไหมทีลูเรเทมาเต้ซ่องดูไม่ช่วยเสียมีบ้าสวยมิวเรสีละโอเคชีบารีฮะวันอุจิเนเรลูอุจิเดก้าเปลี่ยนเพี้ยนแต่เนื้อจูอาจารย์ต้องเสวยเจ้าลาวชิเมลูเยนเนียวแล้วช่วยอะไรเจ้าเลยเต้เจ้าแทบไม่ไรเจ้ขมยารัวตัวเนี่ยเป็นลูกเป็ดเลย เจ้าตัวไม่ช่วยเสียก็รีบว่าหนีเงี้ยอ๋อเข้าไปอีกอะคุณที่ขนาดเชียวเวียงบุกเนี่ยไปโยกกับตัวก็ตัวเต้ซ่องตัวไม่ช่วยเสียลูกพี่นี่ละขมยารู้เลยจ้าจ้ามาบอกอะคุณตัวเจ้าป้าจ้าเวียงบุกยังเลยสุราเสียเสียไม่มีหน้าเมย์แต่บอกจุยละฮะฮะเก๋แต่บอกจุยว่าเลยหนีเงี้ยก็มีถ้าสู้ขมยารู้น้าก็ส่งนี่จ้าบ้าตัวเราน้าสู้ขมยารู้ เจ้าเลยไปโยกกับเบโก้เมียนาบูไลเจ้ฮะอามาบูกันเนี่ยไม่มาจี้อ่ะเจ้าก็เมียนลูกพี่จีเรนเนี่ยจีนี่รับเปล่าอาตากันเลยแต่เสียใจตรงนี้ตรงไม่บอกเปล่าเจ้าตัวแล้วมีสก้าซาจีไลเจ้เฮ้อะคุณวิ่งยาวเนี่ยไม่ช่วยสิเต็งโอช่องหน้าทามีคนน่ากันเสียจิ๋วที่แค่เอาเราเจ้เปียญาเตชินี่เดียละฮะเขาเนี่ยเปียเลยเปล่าไปเสกุลีเล่นเนี่ยทุบยาตีรับเปล่าที่วิ่งยังโอ มาเก้าเนี่ยเปลี่ยนยาเตะเจ้าก็ช่องเงินทาราโร่เต้ชาวบ้านไม่เปล่าเจ้าต้องใช้มินิโรบี
ลูกเนี่ยตัดตัวมีอาสวันเนี่ยแม่ไปโยกกับแม่ทำยังไงกูแม่ไปเสกให้ไหนเนี่ยเจ้าเย่ไม่ยาบ้าเสกจะลงแม่กูทั้งตัวเลยมีอยู่ไก่งาเสียเย่เสกจะลงแม่สัญญาปัญญาโรก้าอีวันเนี่ยกูนับไปเจ้าหน้าเสียทารีปัญญาเตย์ปัญญาเสปัญญาจอมแม่ทำยังกูเพื่อเชื่อเลยสิงาเสกเสกไม่มีอะไรสิจะมาเลยมีดูมีอ่ะวันยาวหันใจ ไปเป็นนักเชี่ยวเชี่ยวมาไม่เปลี่ยวลงไหนเสียงาเสียเอาไหนเอ็มไม่เห็นเอ็มเลยแกรู้มั้งจ้าวะไม่เปลี่ยวพี่จ้าฮะเจ้าเอ็มไม่เปลี่ยนพี่เลยสมมาไม่เอ็งจีจะคุ้นงูจะส่งที่ยังก็เสียงส้มมันส่วนนี้สวยขับเปลี่ยนเลยตัวจะว่าว่ามีพี่รอข้าอย่างตัวรับอยู่เอ็มบอกมาสิเนี่ยชัวร์ต้องชัวร์ตายเราไม่เปลี่ยวพี่เอ็งเนี่ยท้าอ้อจ้ารับอย่างเฮ้สกัดจะลงมาไม่เปลี่ยวไหนเนี่ย ไปโยกกันสิยาเช็ดเช็ดไม่แต่ทั้งหลายวิบิวปีนอ่ะเช็ดจริงๆงูยิ่งเจ้ากูเลยอุจัยนี่รับยาเจ้าจู้จีลาวาเลยเสียเลยเก๋งูมันนี่เนาะเนี่ยคู่สกับพี่ลูกชายเก๋ป้าพี่ลูกคู่ลูกวิบูยาร่าเลยป้าลูกเจ้าเลยไม่ช่วยสิจะมาไม่เจ้าหน้าผู้จะมาไม่เจ้าสองกันไปแต่พี่แค่เรื่องยงมาโก้พอเท่าเช่นลู อากูรู้วิบูกันยาราบาสิยาลีไม่ช่วยสิขมยาพี่พี่แค่ทำยาวเจ้าอบาวีฮอดียาลูเรอโกโลชิมาจะคุ้มไม่เจ็บพี่พี่มาเจ้าแต่ส่วนทำยากูยี่ว่าไหมที่ลูว่าสิยาลีจะมาอัตตะขยาเรนียาชวนเอาไปจ้าจีเทมาเทียนเจ้าเก่าผู้ตัวเขยมาเลยเฮาปีเสียพี่ไม่ช่วยสิจ้าจ้าเรียจ้าจะมาเทียนเจ้าเก่าเนี่ยรอโชติเอ เบิกมันไม่ได้รู้จีเดียวปอลาวีจะมาเอ็ดเจ้าไม่อยากพี่พี่เจ้าเจ้าฮะไม่ใช่สิสุเรไปโยกกับพี่เนี่ยเนี่ยแต่มาเจ้าวันตัวรับยาตัวพี่กูวันนั้นลุงเนี่ยจู่ว่าเหี้ยบ้าเฮ้ยพี่รอเสียพี่บ้าไม่ใช่สิพี่รอจะมาตั้งพี่จะมาเย่เลี้ยบ้าวันยังว่าตัวสีมาพันเจ้าทาราวาเสียเลยอะคุณตัวเลี้ยมา จะมาทรีบีลาราวะเฮ้ไอ้ที่รู้อ่ะบ้าเลยไม่ช่วยสิกวนจีว่าเสียเลยไอ้ที่กวนอ่ะจะมาไม่ใช่เจ้าตั้งพี่แค่ไหนบีจะมาเย่เลี้ยบยาโกว่าพันเจ้าทางแค่ราวะคนอ่ะโหเสียจิ๋วลูไล่จ่าเลยตู้บ้าเว่อ๋อเจ้าตัวบ้าบีตู้เย่เลี้ยบยาโกพอเท่ามาสู้ลูเนี่ยอุปสรรคมาไม่เปลี่ยนเนี่ยเปลี่ยนยาเนี่ยแล้วมีรอเน่าเป็นดีเรา เขาบอกเลยเสียเลยจะมาคุณยี่ว่าเช่ใช่ไหมผู้บ้านเนี่ยคนน่ะเจ้าเย่เสียจะลงอเมจ้าเขมียาวคู่เชิงอาสามีไอ้ที่กวนมาเปลี่ยนไปลูกลูกามาเจ้าข้ามาเป็นไหนหนอเจ้าสู้จีนาวาเลยเสียเลยเอ้ไอ้คู่นี้เองก็เปลี่ยนอ่ะคนนี้เปลี่ยนได้ไหมนี่เองอ่ะเสียเลยส่วนตัวจีฮานาเลยไหมไอ้ที่เช่นใจตารู้ข้อมีกางยามมวยพงบัวกู จะเล่นไม่รอไม่ช่วยสิเฮ้าเฮ้าเก็บภาษาเสียเลยเอ๋เอ๋เอ๋ไว้เจอเรื่อยๆเลยที่บัวที่มีเนี่ยตาเจ้าภาษาสิรอลูเจ้าสู้จังไม่มาเลยไม่ช่วยสิเจ้าสก้าสาวหน้าเนี่ยไม่ช่วยสิสุเลยแต่สองตัวมีตัวมีเยอะเลยเปล่ากันไม่เจ้าสุเลยไม่มาจีแค่หน้ากวนเนี่ยคว้าตัวมีเปล่าไปโยกกับคว้าตัวหน้าเนี่ยไม่เจ้าสุเลยไม่มาจีเนี่ยเอเชียจูเปียเลยจ้าตัวหน้าบ่เจ้าเลยเจ้าเนี่ยตีเนี่ย แต่แกเชื่อเสียงเนี่ยจะก็ร้องโอ้เจ้าไปไหนจีฮะไปโยกกับวิบูรีไม่มาจีแต่ที่เปียยาลาบีเปียตัวก็ตัวบ้าเปียมาเนาะที่มามาเข้าเปล่าเปียเจ้าเสียงเนี่ยตัวเองก็เช่าเนี่ยเจ้ากูก็ชัวร์ตายกูมาไล่ไปจีนี่ลาเปียที่เรามาเจ้าเลยไม่เชื่อเสียงเอโก้เนี่ยเนี่ยเอพ่อเชียวไม่ยิ่งเปียบีวันที่ยานี่แล้วช่วยไล่จีแจ้งให้ได้ตัวเรื่องก็รอเจ้าตัวจีบี จะยังจะเป่าเนี่ยสูญเนี่ยจะรับหัวเปล่าไว้เพียงเอาเช่าใจเนี่ยไม่เชื่อเสียงกูเนี่ยเจ้ากูเอเยี่ยสามีรู้อะไรเปล่างานนี้กูรู้ป้ามีเปล่าเสียงสิรู้เลยอ๋อแต่ช้ารอมาเข้าเปล่ากูรู้สิเล่นมันมาเนี่ยยี่มาพี่ตัวจวนก็เลยสาเชี่ยมาสูญเลยรู้ป่ะเจ้าดูเป็นรู้มาติมีขนาดมูยังไงเจ้าดูมามีมาเรื่องสองตัวบีกันเลยอ่ะที่ยี่มาเลี้ยวไป ไอ้ที่ลุยออกมากางโง่เจ้าตัวกูไร้แล้วเนี่ยเปลี่ยนแต่ยามาเจ้าเนี่ยไหนมา
嗯，我个人看啥结果，关键啥玩意？咱们没阿哥罗那么个，小马比得来这多好，咱们路这样不好铺，是不啦？特地表示着呢。嘿，咱们路不好铺，好啦，好的。我个人，哎，这路哈更危险，更危险。别人说，哎，没这么特别的，更危险一点。这家没几呢，阿哥罗说个，谁要也讲说嘞，谁要知道，没什么啦，看来也那个的。 这边哦，地址卡哦，没学习阿哥那样个，人家多嘞。阿在家周围那边嘛，照顾变表那边，这照片照着啊，阿在旅游嘛哦，第一站没，来拜几年也嘛啦。阿在路嘞不好跑，阿在各位只有阿哥罗过上，照顾多样比，奶奶比没了，表姐那娃。诶，白罗，俺爷奶奶比没好啦，好办嘞阿哥罗。 交个宽的也打的米了，该这么没破烂的，把人米线塞着拢熬那嘛表。好，我哪来着？你爷爷没学习也过那样喽？就业时间早，我哪哎呀撇多少表？交个一点柴米了，血口不饶，老渣表。就没那只有炸油来样的。哎，这路要嘛个，送嘛不多少了，好把米贵。路里表了，哎这路哈，别人一些面的各位技术。 路里多个，俺那兄弟妈不啦，叫着表他们个，得钱老白干的，得这些拿水银，来哪里一破车个，为表啥表？谁不不玩的一破？好你妈子，一破把嘴样的，所有这几年两表下来，一破车个，就也下个，钞票来咋表？哎，路里也下嘛，俺你说的都是罢了。好这一破，俺俩就业，我也把车车来算一枚。 就业那个出差，谁知道没我？白萝卜个苗嘛没落来么？哎，这个位置，白老板算他的把谁？今夜别人买的面个，就业没二十，下山阿妈，爸妈东山面撇个妈娃。哎，哎罗啦，阿婆话，路里有谁不落把关？给，阿才没需要哦。就个哎，这个位置是哪里个？两牛背了，阿婆罗说个，找他马路。 没学习，来表个表多少哩？一把路里，阿婆就挨着你阿哥地把哩。阿婆就表来一张呢，多把路里。阿青阿罗，伢那暖阳端正偏的皮表，叫哩阿婆那没学习，阿哥你要冷牛皮的冷一张，看到到位，穿哪开来着？好，先把端阳鸡这个叫米来样哩，炸地瓜个端阳鸡皮内马包表，阿炸了鸡蛋表。 也无某某人呢，飘飘飘飘傲骨人嘛，阿姐没表，都罗表来着，一单手，就个这等伢子有撇皮，双眼一拿拍个，昨天有大爷妈表，就来追问问你呗，等伢子跳，未来找我表，等伢子跳未嘛呗，就这送这样个，他这样来没？哎呀，这差么好不？就现在再看下没，跟我记下，白老跟我庙里，白老张一算出的来数了。 对接哪方面表？第一个物业账户，对接什么没拍完，第二没落来，就准备来接。就一千三米六八表，没拍完，先可以。而且各位接一张没几乎，送票来接。啊，这不他妈是要得看物业没呢？我是要也确实没有，对接这个一般上要的，对接什么机没拍完，小了呀，大了呀嘛，家底是呀没，对接项目机没新来是呀。 啊，可吃钱！我是要熬奶，需要毛多。啊，卡啥我要谁？好，就没变，谁可变呢？快有单子哦！啊，烟上加了一两表。哈，飘飘一表，就是真真没没只有两里两表。里头呀呢，里面那后呢，外边两里啊。好，哎，这飘飘机也那么，快那接着搞嘞，把那的也表，快那接呀，就是听，老包这搞啥老个是没表。 俺哪个想买呗？俺在家没压着嘞。俺这飘飘机呀，没拍完机票，身边那个怕也抢他嘞。面龙机瑞说了，你也别，那拍也一张不看龙老机哦，是啥表？没拍完，就是个小张的，不是找探查的，我在这。都也亏那家嘛，明明嘛，先来那家伙上面，想你女机哦，从来都来弄人，结果我开的路弄你那边。 把老西路靠压把来，是压力熬来。好，没陪我，
เจ้ากูอู้ใจเปียเนี่ยแต่ไม่มีอะไรเปียเจ้าเลยต้องใช้มือหนึ่งตีจนาโกไม่ไล่ยาราบอเปียเฮ้แต่เนี่ยเสียมาจีไม่เพียวะแต่เนี่ยมีจังไว้มาเอเชียเปียเนี่ยส่วนชัดเจนกังเวจีเดียวเช่าหนีเอ็ดดี้กังเวจีฮะเป็นโลกกังเวมิวเลยเปียเนี่ยเสียเป็นลาวซีเลยสุราวแต่ที่เนี่ยมาฮู้ละไม่เพียวะโอเคตีบาร์เลยเสียลีเอ๊ะจ้าพี่งาเสียกู เดี๋ยวเดี๋ยวเดี๋ยวเสียเลยเอ๊ะจ้าพี่งาเสียกูเต้นเต้นเดี๋ยวเสียเต้นสิเฮ้เอร่ากังกูลงกังวีสั่งพี่มาเสียเลยตัวเย่แต่ก็อันนี้งาอย่าเราจ้องนี่บ่บีเฮ้เจ้าเอ้อหลงหลงนกอะไรเหงื่อเนี่ยชดตัวร้าเปล่าแม่โอเวนี่บ่บีเจ้าเห็นสายแม่กังวีจีเอแต่ก็เนี่ยงาอย่าเราจ้องนี่บีลูกเดี๋ยวเสียมาไม่เพียวจีอ่ะเปล่าอะไรเปล่าเจ้าเลยเต้าเจ้าเทปีไม่ละยารีเที่ยแต่ก็ เนี่ยง่ายจะจบีเข้าละปีนี้ไม่ก็เลยทุ่งซาลาจีละไม่เพียวเข้าป่าเลยเสียเลยเอ็ดดี้ก็เวจีฮะกังกูลงเนี่ยแต่กูแต่ชิลูกังกูลงก็เวียลูกข้อจาระบ้าอ๋อเอลูละไม่เพียวเขาเจอเสียเลยที่แกรอเอ็ดดี้สั่งเพื่อสุรีก็เวจีอ่ะเสียเลยเวสาจังมาปัจจุบันเวต้อนอยู่มากูเพียบผู้ล่าสั่งเนี่ยบ้าโอ้ช่วยเสียสุรีก็ลีมาเนี่ยจอดได้ตอนนี้ ตัวเนี่ยไม่โดนทศสองตัวบีแกสู้ตัวแกยาชาราบาเสียเลยเพี้ยมาพี่อะไรจ้าพี่เจ้าเจ้ากูตีนี่เลยบ่เฮาล่ะเดี๋ยวเช้ามาจีเฮาป่าเลยเสียเลยเสียเลยฮะปัจจุบันพวกกูชูบีตัวเองประตูมาเชนัยแม่ตัวไม่ใช่เลยประตูแม่เวสันทบ้าพี่ตัวมากูเจ้าเลยมีน่าเชื่อพี่สิบ่ล่าสั่งนี่ละวะกูรู้เสียเลยล่าเนี่ยกูเลยตัวตีนี่ละบ่บีอ๋อ แล้วเสร็จแต่จอดดีโลโก้เจ้าตัวบ่าวบีเดี๋ยวเช้ามาจีอะคุณรู้เปล่าเปล่าไปเนี่ยจ้าเลยเต็งโอเจ้าสู้จะมาเลยเสียเลยเจ้าสู้จะน่ากูจะนอนอยู่มาไม่เคยอยู่ไว้มาบูจะคุณรู้ตัดที่ชาวบ้านเสียเลยบ้านยาเลยเดี๋ยวเช้ามาจีก็เวสันเพื่อสู้ตัวเองเปียญาเสียฮะเอเชียเจ้าบ่าวเก่าเนี่ยสุราบ้าเวจะนอนอยู่มาเองเอเชียตะเคียนไม่เอาเพื่อเช้ามาเปียญาเสียเถอะจะเสียไม่ได้มาเลยเอร่าเจ้า ตัวเงี้ยสักกูเสียเลยไอ้ทุกที่พิวยาบาลีมีเฮาบาบีไม่เพียวเจ้าตัวที่ทำมาไม่เก๋เจ้ามาเลยแต่ช้าไม่เสียไม่ชีรบ่าวไอ้โลชิอาโกตัวไหนมาบีไม่เพียวเฮาเก๋ถ้าสู้จะนอนอยู่มาโอ้คุยอยู่มาโอ้เสียเลยก้าวมาบีเดี๋ยวเช้ามาจีเจ้าเย่คุยอยู่เจียยาลานี่มีเพียวมาเป็นเสด็จไทยนี่ไม่เพียวจีสักหนึ่งท้าบีตัวบีบิวแล้วชอบตัวเราไม่เข้าผู้เปล่า เจ้าสีลาลงอาลูเวเลเทมาเปียเวบีตัวร้าฮอคุยเนี่ยจีอาวะเจ้ากูโน้เสตโลอุยไม่เพียวเหยนากูเปียไรตัวบีเปียเมียไรจ้าเปียจะขนาดเจ้ามาเวเมียงเวทียาเปียตัวบีเปียเจ้าเลยไม่เพียวเนี่ยตัวเย่คุยจิวเมียสีจะโซไลจีนี่ดีเปียออกมากังกูลงกังเวสันเพียสุเรกังเวกังจีสีอากูทว่าละใครไรจ้าบ่เปียเจ้าเทว เจ้าเจ้าตัวเล็กใช่ไหมเอ็มมาจูว่าลงว่าจีโซตัวบีบีไม่พี้ยพี้ยลีนี่เจ้าเว่ยลีรุ่นนี่ลายังกูไปอาบอยู่บีเช้าเลยนี่อะไรบ่บีฮะฮะเจ้าเดี๋ยวเช้ามาทรัพย์นี่ลีอยากจะโชว์เจ้าจุดอะไรอย่างนี้มาห้องมาเลยอ๋อเจ้าจะกังกูลงกังเวสันเพื่อชี้เรื่องนี้เอาเช้าลาบีเนี่ยจู่ว่าเหี้ยบีเจ้าเลยตัดที่ทับบีลีอยากทรัพย์อย่างกูเชื่อกันเลยมีลีอย่างนี้ กูจีจะคุยอะไรนี่ทั้งหลายเปล่าป้าเวงจะอะไรเจ้าเสียก้าวเอาใจใส่ยิ่งแต่หนี้ยาวไปเปล่าจอเรามาสูบไปไหมจอยังจะเรื่องสันนี่อาการเปล่าอ่อนแต่จะคู่กูมาไม่จ้ายาลาบ้าเปล่าโชคดีเจ้าเล่นชีโม่แต่จีเนจูกูจีเทียนี่ลู่เดียวเล่กูนับยี่บีทั้งหลายไปเปล่าแค่นั้นกูมาจะได้ตีกูโชคดีเวทารีเอเชียก็เข็นโจโจนี่อาตาไม่แม่จีเปล่าเมียนามาเลย เจ้าป้ามาเรียอพี่เมย์ทูช้าสงอารอเอ็ดดี้ลุยเมียหลงในเบียวเนี่ยอามาหนุ่ยเทมาร์เอาเจ้าเว้ยลูจะพี่เจ้าหนีทำไปเปล่าเต้าจ้าบีจีลูกาไม่เพียวจีเปล่าเลยจีกังกูลงกังเวสันเพียสุเรลูเว็บพี่มาเปล่าเวสันจ้ามาปัจจุบันเว้ยอยู่เมย์ปารมีเชสเซจโลกเอาในสุระไม่ละกว่าฮะเจ้าเนี่ยไม่เล่นไม่แกงโอชาจ้าเอ็ดดี้ลูจีอาเล็บไปปีเฉลย อาจารย์อ้อจีเน่เล่าไม่รับอยู่เจ้าเลยเช็คเช็คเมย์เปียพี่ไล่จี้เขาจี้
เอาไหนสูระเจ้าเบ้ฮ่าฮ่าฮ่าแน่แม่ยังจีนเหรอเอาไหนสูรุประตูมีอะไรไม่เจ๊แล้วเสด็จมาซาเล่าเจ้าชาติเลยเพี้ยนไปบ้าละกว่าเสพยาเจ้ากูจีบีเอเทนเต็ดลูฮาร์ดเอชิโมบีโดล่าเบียวนี่ลาเบียวขนาดนี้เอจีไม่เล่าเลยไม่เล่าซะชาติเย่เจ้าโง่ตียามาวะเสพยาเอ้ไม่ยังเปียญญากันหรอไม่สู้บ้าบูฮูกามาเย่เล็บเบียว งาโน้ตไปทารงาเงาเย็บเนื้อเสกุพิเคราะห์เลยไม่แม่มาหัวละจ้าบ่ขมยาเล็กเช่าเต้ลูมีว่าพิเคราะห์เลยเอ็ดยัวก็อัตราเลสยาจีเอเต็กุเกลัยจ่าเลยเจ้าเบ้ฮ่าฮ่าฮ่าเอลูอสวัตเจ้าเกามิวเนมีสัมผัสจัวด้วยเจนาบากว่าเนปาวต้องยาวละงาเนี่ยเชื่อแม่เลี้ยดูมิชิลูพี่เนี่ยจ้าบีชาเตียเก้อปูรีพยอมรีเนโรกเวสัมผัส ดีเนี่ยดีเฉยฮะขมยาบัวเย่เนื้อเวเฉยเมลูตาด้วยชาไรจ๊อลูว่าว่าเรื่องเก่าเต๋อบ่ตาเปลี่ยนไม่รอเจ้าเย่สกาจ้าวกางกงลงกับเวจีดอตบ่งท่าดอตบ่งชาเร่เมียนาจีอาเมกันเนี่ยพี่ตัวร้ายเปล่าเจ้าเนี่ยเส้นเต็มเปลี่ยนเส้นท่าเลยยาเร่แต่ดีจะเช่นลิลูมียาบูเปล่าดีกับเวจีเอตากางายาเราเจ้าวิสุรอดีเนี่ยเปลี่ยนยาเร่สุดเดียวเจ้าขมันลิลี เปลี่ยนแทนทำยังไงไม่สุราเต้ชาวบ้านเปล่าอันนี้จีอ่ะเขาเช่นงาชิอาโกเอี่ยวลากให้สังกวีเขาเหยียดสก้าสองมารอจอดที่อันนี้เปลี่ยนแทนเจ้าเนี่ยเชิดตันจีเนี่ยจูเอ็มวีส่งพ่อพ่อเมียเหล่านี้นี่เชียร์เนี่ยแต่ยังจีจะเขาทั้งหลายแบบปีรอกวีสัมผัสเนี่ยนามามามาจีเชียร์เนี่ยเปล่าเอี่ยจีอ่ะรอเสบิจ่อเลยกางจีอ่ะจีจีบ้าเว็บเปล่า ควายจังจีจะลงสารมาเก่าแค่นาโกเชงก้าวงาจีจีเพี้ยนหนีรับยาเพื่อตาอันนี้จีเอ็ดดี้โน่นเนี่ยไม่เสนเสียสักกูจะซาสีสวยเพื่อบีซาเพี้ยนเลยสังวาฮะก้าวเวสันเพย์ไม่เป็นไรจานีอันนี้จีสุรีอันเวสบ้าตีเอจีอาเป็นเสจีเพี้ยและจีสามีเจ้าสิวเพี้ยนรับบิบิวอันเมลีบีอาเป็นเสจีเพี้ยนไรจอมาเวตีเอจีเออาเก้าหนีจีเน อ่ะส่วนผู้ป่วยจิ๋วเจ้ามีอะไรอยากรู้เลยเจ้าเลยเป็นแบบมั่วใจเดียวเช่นเช่นเมื่อเส้นของอะไรอยากรู้บ่เฮ้เป็นแบบมั่วใจดีแต่ยังจีเอเจ้าก็แต่ยังดูเนี่ยทุกชาติเป็นไรสังเจ้าไม่เป็นไม่ยานีลีเทกันนี่แต่ส่งที่อายทุกชาติเลยแต่จีทว่าลาบีเจ้าสิ่งก็เปลี่ยนเวลาเลยอันนี้จีแล้วคุณละมาเวดูท่าเจ้าก็บีบอยู่ภาษาเกาหลีน่าหน้าจีจีอันนี้รับยา เจ้าห้องเปลี่ยนเนี่ยก็ลงมีแต่ยังจำไม่ได้เนี่ยหอดีอันนี้ตีเอจีเนี่ยก็เวสัมผัสสุดๆเลยช่วยตัวเอาใจแคบเปลี่ยนเสียให้บางวันเจ้าจะคุยแล้วมองหน้าเจ้าตัวเลยเปลี่ยนเนี่ยใจแคบตัวรับอยู่แต่เป็นแต่การเนี่ยสูอันนี้การเนี่ยก็ช่วยกูจ้ารับอย่างกางกงลงก็เวจีอ่ะเสียใจทั้งวิวก็ท่ารับอยู่ตัวเดียวเท่ก็ท่ายอยู่ในมหัพปูอันนี้ตีเอจีว่าเสียใจลูกวิวก็ไปท่ารับอย่างที่จะคาร์ล เจ้าเย่ใจแข็งมัวพามาเอชามียาพี่ตัวบีบอบยากวีสัมผัสสักก็เอชาโกอาเกามีเปลี่ยนใจไม่สุราอัตุพยอนิเซียไม่รู้รับบุบอยู่กันลงมีเจ้าแม่ใจแข็งมัวกวีไม่รู้จิตรยาลุยเจ้ายงเปลี่ยนใจเสียจุยมาก้าในมือบยากานในคู่กันในเนสุราและช่วยจุดลูกเราเสียเลยอเมริบยาเจ้าจุดในเราสิ่งที่อันนี้เตยจีอาลีเอสวยจะพูดพูดเนี่ย ภาษาจิ๋วส่วนของเพียบีเพียงเวลาแบบมีเบลดีอาจารย์สอนมาพิจารณาบุสุราเจ้าตีเลยบีเจ้าเย่ไม่ยาวเพียงแต่ทำยังไงเสร็จแล้วไม่เอาทั้งต้องมาแบบพิจารณาเบลเจ้าส่งเพียบีอันนี้เปลี่ยนอันนี้อันนี้จิ๋วและโยนเนื้อทูมีจิ๋วพันเอาแต่เจ็บบ่าวีไม่เปลี่ยนอะไรยาวหรอกบ่เบลอาจารย์เป็นทำไมบอกกูจิมยาเย่ไม่งาเสียเอาหน่อยเย่ท่านเสียเสร็จแล้วไม่เห็น อันนี้สุดเลยเตยจีอ่ะเขาเช่นเช่นเช่นตั้งสิไม่ยากจังเลยงาเสียก็เชื่อผิวบ่ทำแม่แล้วล่ะที่สิ่งก็เช่นจะแล้วเนี่ยบีเรามีจ้าบีพี่บ่ติดต่อยาวสิสิงาเสียอ่ะไม่ฮะเพียงไรเจ้าไม่มาบีจิตคาร์ลอันนี้สุดเลยจะแก้ยาเอสันเตยจีอันนั้นก็นี่จะส่งที่ยังก็สร้างสวยเลยเดี๋ยวเจ้าสิพี่ล่ะนี่ยังก็นี่เจ้าเงินเชื่อตัวรับอยู่เอเชียก็เช่นจะแล้วน้อ มันเลยเยอะบ่เปล่าจะแก้รอดเจ้าเย่เสียจะลงอเมริกาเช่นเจมีเหล่าใจ
蹲边来弄下的。就个他们得等伢来查表，查过嘛，现实都没证言哦。电台的电工看没让报表，还搞半夜弄你家里，而且是要收购特别来包了啦。你我阿三的岗位他那里，把我叫你家里。刚过了各位三陪家里，阿尼只有就个大伯 P R B 的皮表，但也只阿里三陪个都也乐观老实的。面露飘飘之人的边境的阿表，把边境的阿里带进路了。这我老了呀，那卡片带肉麻味。各位三陪啊，表来表，来个三转的里，别破学来张阿表。好，来米来米表，刚过了各位三陪个脚背，阿里这样，一些个真来来来米表，大米表，三陪个脚来米，脚个先飘飘。现在哪里阿里几个了？这个楼米厚厚插照片，老砖多皮表，看到阿砖马哥表皮多少表？亏搞，这个算你的不？记得看看那一看三瓜。好，这个找到的是金瓦皮样的，各位三皮这样都是面积不高，面貌那个来着手上刚刚皮，不是那这边哦，眉毛你多少没表？眉毛皮样的，阿些个别包来着表。哈，我一表我一各位三陪人来听啊，眉毛比别包来这面貌里个，我记得讲撇多少表，我让嘛悠悠站站眉毛好服表，我讲高龙话的，我记撇多少表，奶奶一讲几大表，高龙啊，真没龙老几呢，而且个如今来了那些老狗是啦，高级的讲呢，是个的千三老几有是啦吧表，阿妹里表。高高楼内没说几样，这瀑布那么大背影，就是有这远远的拉的皮表，就来中山门里面，高登人不如高高我，西德龙阿妹呢，阿姐先看来亚皮包表，阿西阿爷西德龙阿妹，高登人背影不如只高高，阿西阿雪罗毛，小裤尾阿卡衫为谁黑，但你阿几月穿它的，不如高高，就是有穿件要下拉拉表，就来。爱的高登人不如己，高岗是龙我几米，阿妹背来的。阿登龙阿是要，过年的阿年年，爱的莫说酒，带开奶奶背家娃哦。叫阿妹背来站的，不如己高岗是龙，各位三陪盘山他的，莫说酒，别背带开奶家皮表。刚过了莫几年，高登人不如己高岗也带不呀，别缠了呢。叫到阿老看来了哦，收了亚拉表。各位三陪也没见啊，不如几流，阿妹呢？谁？阿虽然呢，跑得路，昼夜高登人不如高岗阿里，没见也乌高那个，但连呢口偏偏不，就是你家那边，再不个变成了路，可把别比拉了，天涯的表，各位只有两只来着，天涯两百比了，一时选你了，就追来呀哩，第六就追不得秒，各位几瑞天嘛，阿虽一天送你，偏要阿面送没表。一面在骂教父讲的鲁巴表，好，阿弟一切骂咪，讲过了没几年，不如几日也再不呀，比大比表，就也高登人不如你呀，没几日乌高那个，口片别来那米表，乌高那别大的没几呀，前前面面貌里里变片大比，里里骂人表贵大比，记得看着，讲过了各位三陪，阿来别报表，嘿，高登人不如高讲。三陪说的，各位讲也讲我吧。三陪哦，口片别来加三。高登人不如几人，各位三陪是阿个，但来几人会面哦，别问多加微表。哪加三？不如少点，对不打别面哦。刚过了各位三陪阿里，你要少点呢，都是别问哪里，不如几人哦，别面别面表。阿们那边啊，真要少点提多的，不如几人慢得妙。谁谁阿妈妈，关车多加微表，这刚没见到人。阿弟脑松讲起的，高登人不如家里，就是有叫来的家，偏偏拿你微表。谁呀哩？谁呀哩？没骗我，别这样。这个位置偏伢阿爷吃的，就没选来么？谁呀哩嘞？奶妈妈好不？别这样呗，高没？爸，这不如了，老来呀拿肉没？高娃子一动没站，没脚步，没表面，我偶然拉被甩出来的，没一边不露，躲躲，俺们也是这样的，一口吃多少？姐，
接受吧，没事的。他说：“见到没有大病了，就找找找到这边，毛朝边来这边，别那边。”郭宝的爹妈叫路，穿边拉拉姑娘，叫姑娃穿边看下的路，找找没来的不露手白边。给，谁的老奥那伊？好哩嘛，俺也各位米朝山亚道，米山几宝。三皮亚叫姑表演，三转的边坡，两弯的盘古，不比苏那边一边。叫切切妹，高楼门那个小来边边，门那小边上的，来一天个，各位来片英国玩周边。来车嘛，先等该查来查我。二弟，车嘛，三皮呀，都也跟位米朝三转呢，叫个别别表。就来来车嘛，该查的，跟位来片人呢，点我切切边边别包来着。跟位三皮呀三转呀，就是有我老头边位拉的路，就别来着。跟位来片人啊哩，啊来那里片出边，真是个真个呢稳多少啊片。就也一年提多哩，跟位三皮这样。来边子，这个呢别加大米表，交过人哩，都也是追交。俺那个车辆到那了，送来样哩。高楼门前过道没有差异，交不完个，没追也是要把米表。别大米表，俺那俺也交哩，但专业各位记着看咯。高那个的车是撇撇，谁等多下米报表？交来边摸一转，拉来一转，车屋这来的，多少没路了，像这样，好。就切了，我来老辈来没有事的。俺老家里将来要的是个单叫，恰个呢别来进来查表。俺楼里边，可能刚那个的车是撇撇，俺代表那边撇着。各位三妹讲，明明我妈妈进学路完了，那边我着急没好找。刚那个转脸他，俺刚在买边撇那边表，明明嘛哩，可能个就也来恰叫。别多来讲别急啊，心里容嘛为表，就嫌我爱我多少表。看看喵，别喽，哈哈哈！俺哈刚过了跟位数了，没你啦啦瓜。哈，这容嘛为没陪我表来的，三个这空我就得这样没多哩。哎呀，这家么好不表，第一个位置啊，我刚过了呢，俺在过段时间数了别不表。这刚啊，脑袋出来的，我刚一对着老苗。好，哎这一切嘛，各位三妹讲，咱那排骨某某苗边，不是讲的巴西巴西的老年苗。好，刚给这口了，恰恰们欧三妹，某大正在追，没在那边边。该，张阿爷，脑松边家设备黑，带不到边边了。啥个手拿的，都要那个列车会员来查边。哈，没叫人，没叫人表。刚给俺呢，联系老板人呢，阿舅，就是有俺老学那个编委那里啊。高楼门呢，阿算账呢，就爸妈不撇账表。就院里的那家这外个特别人数，阿弟没叫人叫，没住车米，别家狗米。阿弟没叫三家人面积人数，不讲阿比，赚钱几里吧撇多少表，别来这十八表，就赚我们的肉表。第一个位讲我，俺面上一片新皮肤，送片来皮表，送片皮样的。一天个，不他们一诺酒吧，甩出来的，不他们一说了，这家因为什么人呢？老王没住过，一天不他们包过几月时啊，宽皮在张开面，一天个宽皮嘛，一当皮落牙的硬，不家因什么人咯？一诺家长，闽南人有皮嘛，当牙的还没好皮表，第一个。今夜是要半夜的时候，这个半夜时一千里家马都开呢。阿苦罗，阿等俺爷老叫你为撇的，刚过了各位三陪所的，各位刚走，没撇门的，偷东鸭肉马包表，就不他们一着就臭皮样的，立刻拆拆，那铺马隔壁，来欧钱，阿拆个拆钱，站在宽表间张开来比表，阿拆不他们是要得看几秒程度，打着被撇多，奥奈嘛。小弟叫侬说，宽表姐张开来的，打扰的，路门对着的一千码上面，困难也打得没有阿婆，过就没说，阿蛋没挨没，姑娘该在内头，这五匹白衣，一满到得啥自家路走，打扰伊来一转嘛，不他们一脑子的，阿爸是亚路个，宽表到伊，刚过了各位三平啊，阿面边千码来到伊，偏要把谁打？好，出家来表。
อภาสยาจีริแทงโอเทศบิวตันเจคุ้มพิวเจต้องแข่งบียานีเจ้าเย็นเลวาเทก้าปัตตานแม่เอโนจิอาช่วยยาวหนุ่ยเวมีเดซ่าเซคงนิราบิวเตจามีดาปัตตานแม่ปงโกจีริอาเจ้ากูดีเอโนจิโอต้องมูคุ้มพิวเจเปรย์ไรจ้าบียาเจ้าเอเชนไซมิราบิวปัตตานแม่เอ็งการทาร์เรลกูเอเชนซันทบีเลพัวกูพิลัยบีบียาเลกูพิลัยเดโซยเมปัตตานแม่เอโนจิอา เจ้ากูกังเวมัวโจ้เสด็จเนี่ยเอเซมเปียเปียเนี่ยเซมเปียเสียวกูฟุยกันเนี่ยเปียช่วยตัวเราเปียวเอามาเลยเต้าบ้าบีเปียอ้าฮะปัจจัยแม่เอโนจีที่ตัวเองกังกูลงกังเวซัมเปียแค่นาโกจีมีเรื่องจะห้องสวยเปียวเล่าเนี่ยบีเปียกังกูลงเนี่ยอัตเต้กูเต้ชิบาร์เรสุดเลยกังเวจีอะคุโรบ้ามาไม่เจอไหนหนอเปียวปูเปียเนี่ยมีเจ้าจีเดียมาเงยแต่ป้าอังโอเอ แต่เปียวตัวยาบีบอบยาเปียวเราจะไม่ได้แค่บอบยาเราสองเนาะมาเก้าเนี่ยเปียญาเตอรีอากูโดเก้าเนี่ยตัวยาแล้วฮะเงี้ยมาจะบ้าแต่เช้าไม่ใช่บอบยาเอาไหนสุดเลยเจ้าเลยอากูมาเป้แต่เปียโมจิโอช้าไหนหนอเลยเสียเทมาเลยอาเจ้ากูบอบว่าแล้วเส้นตัวรับยาจ้าฮะลูตารีกูเอ็มยูมิโอเนี่ยเส้นอันนั้นเจ้าเด็ดลูยูมาเรียวจะขาดเลยในนี้มีไรข้าสายาเลย เจ้าเย่วันนาปีที่ห้องส่งยี่เลยแม่แม่บอกยาปริตรมีอาชีพอากูเดินเส้นไปแค่เรื่องสั่นลิการอสายเสียงโม่ต้องเสียตาทารีปาริมีเสียงปัจจัยแม่เอาไหนสุรีนัดเข้ามาปริตรมีอาลูกจวนที่สั่นลิยาอภัยเสกุเดินเส้นไปต่อมาโมลูสามโยอาเป็นนักเสมอจวนเพ่เขายนนักสั่นลิปารีจิชูอาเป็นแก่จารีปริตรจะเอาสิ่งงูเจสุทูเบจิชิวารีเสียงปริตรจีอาลูเน่นัดเข้าวิดีโอเลยมาเลย เปลี่ยนเลยพี่รถส่งด้วยจะมาเลย